މި ދެރަށުގަ ދެ ކައުންސިލް އުފައްދަވާ ގޮތަށް ނިންމަވާ ދެއްވުމަކީ މި ދެރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އުފަލާ އެކު އެކަން ފާހަގަކުރާ ކަމެއް. އަދި މި އެހެންވީމަ، އެ އުފަލުގަ ބައިވެރި ވުމަށް ޑޮކްޓަރ މުއިއްޒު މިރަށަށް ވަޑައިގެންނެވި ވަގުތުގަ މަރުހަބާ ކިޔުމަށްޓަކާ ހުޅުދޫ މީދޫ ދެރަށުގެ ކުދި ބޮޑު ހުރިހާ ރައްޔިތުން މިތިބީ މިތަނަށް ޖަމާވެފަ އިނގޭތޯ. އަދި މިއަދަކީ ހުޅުދޫ މީދޫއަށް ވަރަށް އުފާވެރި ދުވަހެއް، އަދި ހަމަ އެހާމެ ތާރީޚީ ދުވަހެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަޒީރު އަޅުގަނޑާ ބައްދަލުވުމާއެކީ އަޅުގަނޑު ހަމަ ވައިޓް ހައުސް ވަޒީރާ ކައިރި އައްސަވާލަން ބޭނުން. މި ރަށަކީ މި މިހާރު ތާރީޚީ ރަށެއް، މި ހުޅުދޫ އަދި މީދޫ. ލާމަރުކަޒީ ނިޒާމް ރާއްޖޭގަ ހަރުދަނާ ކުރުމަށް ސަރުކާރު މި ކުރަމުން ގެންދަވާ މަސައްކަތް ދަށުން ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް ނިންމަވާ ދެއްވަން ވަރަށް ބޯލްޑް ޑިސިޝަނެއް ރައީސްގެ ނެންގެވީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދާން. މިހާރު މި އައްޑު ސިޓީއެއް ނޫން، އައްޑު އަތޮޅުގެ ހުޅުދޫ އަދި މީދޫ. ކީކޭތޯ މިކަމާ ދޭތެރޭ ވިދާޅުވަނީ؟ އަޅުގަނޑު ހިތުން ރައްޔިތުން އެ އޮތީ ބަސް އިއްވާފަ. މި އަތޮޅުގެ ޚާއްޞަ ގޮތެއްގަ ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުން ބޭނުންވީ، އެމީހުން ބޭނުންވާ ކައުންސިލެއް، އެމީހުންނަށް ޚިދުމަތް ކުރާނެ ބަޔަކު ތިބެގެން ކުރިއަށް ގެންދަން. އެކަމާ ގުޅިގެން ރައްޔިތުން، މީ ރައްޔިތުންގެ ވަރަށް ގިނަ ދުވަސްވީ އުއްމީދުތަކެއް. މިކަމަށް ހައްލެއް ހޯދަން ބޭނުންވާ އެއްކަމުގަ ވިޔަސް ވެސް ގާނޫނީ އިމުގެ ތެރެއިން މިކަން ކުރެވޭނެ ގޮތެއް މިހާ ހިސާބަށް ނެތި އޮއްވާ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގެން އެމަނިކުފާނަށް މި ރައްޔިތުން އެދުނު އެދުން ގާނޫނީ އިމުގެ ތެރެއިން ފުއްދަވާދެއްވާ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ޑިމޮކްރެޓިކަލީ ޚާއްޞަކޮށް މި ރައްޔިތުންނަށް އޭގެ ފުރިހަމަ އިޚްތިޔާރާ އިމްތިޔާޒް ލިބޭ ގޮތަށް ވޯޓަކުން މިކަން ނިންމާ ދެއްވިކަން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ހަރުދަނާ ވާނެކަން އަދި ހަމައެއާއެކީގަ ރައްޔިތުން ގާނޫނުއަސާސީގެ ހަތަރުވަނަ މާއްދާގަ ބުނާ ގޮތަށް ރައްޔިތުންގެ ބާރު ރައްޔިތުންގެ އަތަށް އޮވެގެން ކުރިއަށް ދާނެކަމުގެ ވަރަށް ރީތި މިސާލެއް. މި ވަރަށް ތާރީޚީ ބަދަލެއް. އަދި ގަބޫލުކުރަނީ މީގެ ސަބަބުން މި ދެ ރަށަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ ކަމަށް. ހަމައެއާއެކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މި ބަދަލާ އެކު ވެސް ހިތަދޫ ސިޓީ، އައްޑޫ ސިޓީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެއްވެސް މަޑުޖެހުމެއް ނެތި ހަމަ އެ ބޭފުޅުންގެ ވެސް ކުރިއެރުންތަކާއެކީ ހަމަ ކުރިއަށް ދާނެ ކަމަށް ގަބޫލުކުރެވެނީ. ދެން ރައީސަށް މަރުހަބާ ދިނުމަށްޓަކާ އަޅުގަނޑަށް މި ސަރަހައްދު ހަމަ ވަރަށް ފޯރިއާ އެކީގަ ވަރަށް ގިނަ އިރުތަކެއް ވެއްޖެ ހަމަ ކުޑަ ކުދިންނާ ރަށުގެ ކުދި ބޮޑު އެންމެން ނިކުމެ މި ތިބި ތިބުން. އަޅުމެންނަށް އެހެން އަތޮޅުތަކުން ވެސް ބައެއް ރަށުން މި މަންޒަރު ފެނިގެންދޭ. އައްޑޫއިން ވެސް މި މަންޒަރު ފެނިގެންދޭ. ވަޒީރު ކީކޭތޯ އެކަން؟ އައްޑޫ މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން. އައްޑުއަކީ ތައުލީމީ އަދި ހޭލުންތެރި ހަމައެއާއެކީގަ ވަރަށް ބޮޑަށް މި ޒަމާނީ ޑިމޮކްރަސީއަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ އޮންނަ ސަރަހައްދެއް. އަދި މީގެ ތެރެއިން ވެސް ރައްޔިތުންނަށް ރަނގަޅު ގޮތްތަކާ މި ދާއިރާއަށް އަތޮޅު އެންމެ ރަނގަޅު ގޮތް ނިންމުމުގަ އައްޑޫގެ ރައްޔިތުންނަކީ އަބަދުވެސް ވަރަށް ވަތަނީ ބައެއް. އެހެންވީމަ، މި ފެންނަ ބަދަލަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަ ރައްޔިތުން ބާރުވެރިކުރުމާ، ރައްޔިތުންނަށް ހެޔޮ ގޮތްތައް ވާނެ ގޮތުގެ މަތިން ގެންގުޅުއްވާ ސިޔާސަތުގެ ތެރެއިން އަންނަ ވަރަށް ބޮޑު ބަދަލެއް ކަމަށް ފެންނަނީ. މި އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން މި ހުޅުމީދޫގެ މި ރިސީވިންނަކީ ނުވަތަ ރައީސަށް މަރުހަބާ ދަންނަވަން މި އޮތް އެއްވުމަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރާއްޖޭގަ ހަމަ މިވަގުތަށް ބަލާފިކަމަށް ވައްޔާ ވަރަށް ރެކޯޑް އަދަދަކަށް ވާނެ. އަޅުގަނޑަކަށް ސީދާ މި އަދަދު ދަންނަވާލަން ނޭނގުނު ކަމަށް ވެސް އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރެވޭ ގޮތުން މިހާތަނަށް ހަމަ އެންމެ ބެސްޓް އެއްތަނަށް ވާނެ ކަމަށް ގަބޫލުކުރެވެނީ. ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އާދެ، ހަމަ ވަޒީރު ވެސް ފާހަގަކުރެއްވީ މި އައްޑޫއަށް ބަލާއިރު ދެކުނާ ރައީސްގެ މި ގާތްގަނޑަކަށް 1 އަހަރާ 11 މަސްތުގެ ތެރޭގަ އެމަނިކުފާނު މި ވަޑައިގެންނެވި އެކި ރަށްތަކަށް ބަލާއިރު ހަމަ މީ ރިކޯޑް އަދަދަކަށް މީހުން ހަމަ މި ސަރަހައްދަށް އައިސްފަވާކަން ފާހަގަކޮށްލެވޭ. އައްޑޫ ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުން އެމަނިކުފާނަށް މަރުހަބާ ދިނުމަށްޓަކާ ހުޅުމީދޫގެ މި ގުޅިފަވާ ބްރިޖް ބަނދަރު ސަރަހައްދަށް މިވަނީ ޖަމާވެފަ. ހަމަ ރަށުގެ ވަރަށް ތުއްތު ކުދިންނާ ހަމަ ބޮޑެތި އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް ހަމަ އަދި ހަރު މީހުން ވެސް ވަޑައިގަންނަވާފަ ވާކަން ފާހަގަކޮށްލެވޭ އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އެހެން ރަށެކޭ އެއްގޮތަށް މި ސިޓީގަ ވެސް ނުވަތަ މި އަތޮޅުގެ ރަށްރަށުގަ ވެސް ހަމަ ތަރައްގީއާ ގުޅިފަވާ މުހިންމު މަޝްރޫއުތައް ނިމުން ފެށުމަށް ފާހަގަކުރުން ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން އައްޑޫ ހުޅުދޫއަށް ބަލާއިރު، އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫގަ މަގު ހެދުމުގެ މަޝްރޫއުގެ މަސައްކަތް ފެއްޓުމަށް އެބަ ހަމަޖެހިފަ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ މި ރަށުގެ މަގު ހެދުމަކީ މި ދެ ރަށުގެ ރައްޔިތުންގެ ވެސް ހަމަ އުއްމީދާ ގުޅިފަވާ ކަމެއް. މަގު ހެދުމުގެ މަސައްކަތް މި ރަށަށް ބޭނުންވާއިރު، މަގަކީ މީ ހަމަ ވަރަށް ތަކުލީފު ބޮޑު ވާރޭ ވެހި ޗަކަމުގެ ސަބަބުން ހަމަ ވަރަށް އަޑި ގުޑަން ބޮޑު ސަރަހައްދެއް ގޮތުގަ މި އޮންނަނީ. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށުގެ މަގުތައް ދެވަނަ ފިޔަވަހީގެ ދަށުން މިހާރު ތަރައްގީ ކުރަމުންދާ މަގުތައް މަސައްކަތް ނިމި، ދެން ބާކީ ހުރި މަގުތަކުގެ މަސައްކަތް ނިމިގެން ދިއުމަކީ މީ ހަމަ މި ރަށުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު އުއްމީދެއްކަން ފާހަގަކޮށްލެވޭ. އެ މަގު ހެދުމުގެ މަޝްރޫޢު ފެއްޓުމަށްޓަކާ ވެސް ހާއްސަ ރަސްމިއްޔާތެއް ބޭއްވުމަށް ހަމަޖެހިފަވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އެ ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. އެފަހު ދެން މިރަށުގަ އޮތީ މިރަށުގެ ބޭންކް އޮފް މޯލްޑިވްސްގެ އައްޑޫ ހުޅުދޫ ބްރާންޗްގެ ބިންގާ އެޅުން. އަޅުމެންނަށް ހަމަ ބީއެމްއެލްގެ އިތުރު ޚިދުމަތްތައް ފުޅާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ދަށުން ހަމަ ފާހަގަ ކޮށްލެވޭ ރަށްރަށުގަ ހަމަ ބީއެމްއެލްގެ ބްރާންޗް އޭޓީއެމްތައް އަދި ހަމައެކީގަ ހާއްސަކޮށް ޑޮލަރު އޭޓީއެމްތައް ގާއިމްކުރަން މަސައްކަތް ފަތުރުވެރިކަން ކުރިއަރާފައިވާ ސަރަހައްދުތަކުގަ ކުރިއަށް ދާކަން އެބަ ފާހަގަ ކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުތަކުގެ ސަބަބުން ރަށްރަށަށް ބޭނުންވާ މިފަދަ މުހިއްމު ކަންތައްތައް ގާއިމްވެގެން ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. އޭޓީއެމް ނުވަތަ ބީއެމްއެލްގެ މި ބްރާންޗްތައް ގާއިމްވެގެން ދިއުމާއެކީ ރައްޔިތުންގެ މާލީ ބާރުވެރިކަން އިތުރުވެ، ވިޔަފާރިތައް އިތުރަށް ކުރިއެރުމަށްޓަކާ ފަހި ފުރުސަތަކެއް ރަށެއްގަ ހުރެގެން ގުޅި މި ކުރެވޭ މަސައްކަތްތައް ދަށުން ހަމަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ބީއެމްއެލްގެ އާ ބްރާންޗްތަކުގެ ބިންގާ އެޅި ޚިދުމަތްތައް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިއުމަކީ މީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް ސަރުކާރުން ގަބޫލު ކުރައްވާ. އެއަށްފަހު ދެން މިރަށުގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމަށް އެބަ ހަމަޖެހިފަވޭ. އަޅުމެންނަށް ހަމަ ސަރުކާރުގެ މި ރަސްމީ ދަތުރުފުޅުތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގަ ހަމަ ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ ހާއްސަ މަސައްކަތްތަކެއް މި ދަނީ މަޝްރޫޢުތަކެއް ފެއްޓުމުން. އެގޮތުން މި މަޝްރޫޢުތަކާ އެކީގަ ރާއްޖޭގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަން އިތުރަށް ކަށަވަރުވެގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަޅުމެންނަށް މިހާރު ރާއްޖެ ފާހަގަކުރެވިފަ މިވަނީ ދެކުނު އޭޝިޔާ ސަރަހައްދަށް ބަލާއިރުވެސް ހަމަ ވަރަށް މި އޮބެސިޓީ ނުވަތަ ފަލަ ބަލި ގިނަ ގައުމެއްގެ ގޮތުގަ ރާއްޖެ މި ފާހަގަކުރެވެނީ އާބާދީގެ ނިސްބަތަށް ބަލާއިރު. އެހެންކަމަށް ވުމާއެކީގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރެވިގެން ދިއުމާ އެކީގަ މި ރަށްރަށުގަ މި އިތުރަށް ކަންކަން ހަރުދަނާ ކުރެވި ދުޅަހެޔޮ ކަންމަތީ ތިބެވޭނެ މަގު ރައްޔިތުންނަށް ފަހިވެގެން ދާނެކަން އެބަ ފާހަގަކޮށްލެވޭ. އަޅުމެން ހަމަ ރަށްރަށަށް ބަލާއިރު، މާލެއެކޭ އެއްގޮތަށް ރަށްރަށުގަ ވެސް ހަމަ ޖިމް އަދި ނުވަތަ ފިޓްކޮށް ތިބުމަށްޓަކާ އެ ކަސްރަތު ކުރެވޭނެ އިންތިޒާމްތަކެއް ޤާއިމްވެގެން ދިއުމަކީ އެއީ މުހިއްމު ކަމެއް. އެހެންނަމަވެސް، އަޅުމެންނަށް ރަށްރަށަށް ބަލާއިރު މި ހިދުމަތް ހަމަ ރަށްރަށުގަ ޤާއިމްވެފަ ނެތްކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ހަމަ މި މަސައްކަތް ކޮށްލާނަން ހެލްތް މިނިސްޓަރާ ވާހަކަ ދައްކާލެވޭތޯ. މިނިސްޓަރ، އަޅުމެންނަށް ރަށްރަށުގަ ރައީސް މި ކުރައްވާ ދަތުރުފުޅުތަކަށް ފާހަގަކުރެވޭ ސިއްހީ މަރުކަޒުތަކަށް އިތުރު އެކްސްޓެންޝަން އިމާރާތްތަކާ އަދި ހޮސްޕިޓަލްތަކަށް ބޭނުންވާ ވަސީލަތްތަކާ ގާއިމްކޮށްދިނުމަށް. ބައެއް ރަށްރަށަށް ބަލާއިރު ވަރަށް ހަމަ އަދިވެސް ހާލުގަ ރައްޔިތުން އުޅޭކަމަށް ހަމަ ކައުންސިލްތަކުން ވެސް ރައްޔިތުން ވެސް އެބަ ފާހަގަކުރައްވާ. ސިއްހީ ދާއިރާ ރާއްޖޭގަ މިވަގުތު އޮތް ގޮތާ އަދި ސަރުކާރުން މިހާރު އަމާޒު ކުރަމުންދާ ގޮތަށް ޕްލޭންތައް ދާކަމުގަ ވަނީނަމަ ކިހިނެއްތޯ ރާއްޖޭގެ ސިއްހީ ދާއިރާ އޮންނާނެ ކުރިތަނުގަ؟ އާދެ، މި ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. އެހެންނަމަވެސް ސިއްހީ ދާއިރާގެ ތި ސްޕެސިފިކް ސުވާލަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މިއަދު މި ފެންނަ މަންޒަރަށް ކޮމެންޓް ކޮށްނުލާ އެއްޗެއް ދަންނަވާލަން ވަރަށް ދަތި. ތުއްތު ކުދިންނާ، ޒުވާނުންނާ، އުމުރުން ދުވަސްވީ ބޭފުޅުން ގައުމީ ދިދަ ހިއްޕަވައިގެން ގައުމީ ހެދުމުގައި ތިއްބެވި ރައީސަށް މަރުހަބާ ދެންނެވުމަށް. އޭގެން މި ދައްކައިދެނީ ރައްޔިތުންގެ ހިތުގަ މި ރަށުގެ ތަރައްގީއަށްޓަކާ އޮތް އުއްމީދު، ރައީސަށް ކުރައްވާ އިތުބާރު، ރައީސްގެ ސިޔާސަތަށް ކުރައްވާ ތާއީދު، ރައީސަށް އެ ވިދާޅުވާ މަރުހަބާއަކީ ގައުމީ ރޫހުގަ، ގައުމު ތަރައްގީ ކުރުމުގަ، ގައުމީ އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގަ އެކަތިގަނޑެއްގެ ގޮތުގަ ރައްޔިތުން ތިބިކަން ހާމަކޮށްދޭ ވަރަށް ރަނގަޅު މިސާލެއް. ވަރަށް އުފާވެރި މަންޒަރެއް މި ފެންނަނީ. ގައުމީ ދިދައިން މުޅިތަން ޒީނަތްތެރި ކުރެވިފަ، ތުއްތު ކުދިންނާ ޒުވާނުން ގައުމީ ހެދުމުގަ ތިއްބެވީމަ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މި ސަރުކާރަށާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އޮތް ތާއީދާ ލޯތްބާ އިތުބާރު ކަށަވަރުކޮށްދޭ ކަމެއް. ދެން ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމު ރަނގަޅުވުމަކީ ދިވެހި ރައްޔިތުން ކޮންމެ ސަރުކާރެއްގެ ކިބައިން ވެސް އެދޭ އެންމެ ބޮޑު އެދުން. އެއްދުވަހުން އަނެއްދުވަހަށް ކަންކަން ރަނގަޅުވެގެން ދިޔުމާ، ސިއްހީ ކަންކަމުގެ ކަންބޮޑުވުންތަކަށް ހައްލު ލިބުމަކީ ރައްޔިތުންގެ އަބަދުގެ ވެސް ދުޢާ. އެހެންވީމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ހެލްތް ސެކްޓަރއަށް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާފަވޭ. އަދި ޚާއްޞަކޮށް ނައިފަރުގަ އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވީ، މިއަހަރުގެ ބަޖެޓު ޚާއްޞަވެގެން ދާނީ ސިއްހީ ދާއިރާއަށް ޚާއްޞަކުރެވޭ ބަޖެޓެއްގެ ގޮތުގައި. ދެން އަޅުގަނޑު މިހާރު ހުޅުދޫ އަދި މީދޫގަ ހުރީމަ، އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫގަ ހުރީމަ، ހުޅުމީދޫގަ ހުރީމަ، މި ދަންނަވާލަން ބޭނުންވަނީ މިރަށުގެ ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް މިއަދު ރައީސް އިޢުލާން ކޮށްދެއްވާނެ. އަދި އެ އެގްރިމެންޓުގަ ސޮއިކުރެވިގެން ދާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ ކުރު މުސްތަޤްބަލެއްގެ ތެރޭގަ ސިއްހީ ހެޔޮ ބަދަލުތަކެއް މިރަށަށް އައުން. އަދި ހެލްތް ސެންޓަރުގެ ހޮސްޕިޓަލަކަށް ބަދަލުވެ ޖާގަ އިތުރުވެ، އިތުރު ސްޕެޝަލިޓީސްތަކުގެ ޚިދުމަތްތައް ލިބުން. ރައީސްގެ ދަތުރުފުޅުތަކުގަ މިރަށުގެ އިތުރުން އެހެނިހެން ރަށްރަށުގެ ސިއްހީ ކަންކަން ރަނގަޅު ކުރެއްވުމުގެ މަޝްރޫޢު މަޝްރޫއުތައް ފައްޓަވަމުން ގެންދަވަނީ. އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒައާމަތު ނިމިގެން ދާއިރު، ޞިއްޙީ ދާއިރާ މިއަދު މިއޮތް ހާލަތަށްވުރެ އެތައް ހާސް ގުނަ ރަނގަޅު އަދަދަކަށް ބަދަލުވެގެން ދާނެ، ރަނގަޅު ގޮތަކަށް ބަދަލުވެގެން ދާނެ. އެހެން ނަމަވެސް އަބަދުވެސް ހަނދުމަފުޅު ބަހައްޓަވަންވީ ކަމަކީ، ޞިއްޙީ ދާއިރާގެ ކަންކަމަކީ ދުވަހަކުވެސް ހުއްޓާލައިގެން ނުވާނެ ކަމެއް. ތަރައްގީ ކުރުމާ ކުރިއަށް ގެންދިއުން އަބަދު ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމެއް. ސަބަބަކީ، ދުނިޔެއަށް ދިމާވާ ހެލްތް ޗެލެންޖެސްތަކާ، ހެލްތް ގޮންޖެހުންތަކަކީ އަބަދުވެސް ތަފާތު ކަމެއް. އަދި ހަމައެއާއެކު އުފަންވާ ތަފާތު ބަލިތަކާ، އަދި ޚިދުމަތް ދިނުމަށް ބޭނުންކުރާ ތަފާތު މެޝިނަރީސްތަކާ، ތަމްރީނު ކުރެވޭ ތަފާތު ވައްތަރުގެ ޑޮކްޓަރުންނާ މި އަބަދުމެ ރިވައިސް ކުރެވެމުން މި ބަދަލުވަމުން ދާ ކަންކަން. އެހެންވީމަ ހެލްތް ދާއިރާގެ ކަންކަމަކަށް ނިމުމެއް ނެތް. އެހެން ނަމަވެސް މިއަދަށްވުރެ މާ ފަހި، މާ ރަނގަޅު ޞިއްޙީ ނިޒާމެއް އަޅުގަނޑުމެންނަށް އިނގޭތޯ މި ރައީސްގެ ދައުރުގަ ފެނިގެން ދާނެ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ރައީސްގެ އަނެއްކާވެސް ހަމަ ވަރަށް ބޯލްޑް ޑިސިޝަނެއް މި ދުންފަތާ ދެކޮޅަށް މި ނެންގެވީ. ދުނިޔެ ހަމަ ހުރިހާ ގައުމަކުން ވެސް އެކަން ބަލައިގަނެ އެކަމަށްޓަކާ މަރުޙަބާ ރާއްޖެ ދަންނަވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ހަމަ ހަބަރުތަކުގެ ހަމަ ވަރަށް ކުރިއަރާފަވާ މި ނިއުސް އޭޖެންސީތަކުން ވެސް އެބަ ފާހަގަކުރައްވާ. މި ނިންމެވުމާ އެކީގަ ރާއްޖޭގެ ޞިއްޙީ ނިޒާމަށް ދުޅަހެޔޮކަމަށް ކިހާވަރެއްގެ ބަދަލެއް އަންނާނެ ކަމަށް ލަފާކުރައްވަތޯ؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ. މި ރައީސް އެ ގެންދަވަނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރެއްވުމުގަ، ރައްޔިތުންނަށް ލޯބި ދެއްވުމުގަ، ރައްޔިތުންނަށް އިތުބާރު ދެއްވުމުގަ، ރައްޔިތުންގެ މުސްތަޤްބަލް ޑިޒައިން ކުރެއްވުމުގަ، އުޖާލާކޮށްދެއްވުމަށް މަސައްކަތް ކުރެއްވުމުގަ، ހަމައެކަނި ރާއްޖެއަކަށް ނޫން ނަމޫނާ ދައްކަވަމުން، ދުނިޔެއަށް ވެސް ނަމޫނާ ދައްކަވަމުން. އެ ދުނިޔޭގަ ފުރަތަމަ ގައުމު ޖެނެރޭޝަނަލް ބޭން ތައާރަފް ކުރެވިގެން، ތަންފީޒު ކުރަން ފެށޭ ފުރަތަމަ ގައުމަށް ދިވެހިރާއްޖެ މިވަނީ ވެފަ. ވަރަށް ގިނަ ގައުމުތަކުން ޖެނެރޭޝަނަލް ބޭން ތައާރަފް ކުރުމުގެ މަސައްކަތް އެކި ހިސާބުތަކުގެ އެކި ސްޓޭޖްތަކުގެ އެބަ ކުރިއަށް ގެންދޭ. އިނގިރޭސިވިލާތުގައި ވެސް އެބަ ގެންދޭ. ބައިވަރު ގައުމުތަކުގަ. އެހެން ނަމަވެސް ދިވެހިރާއްޖެ ވެގެން މި ދިޔައީ މިފަދަ ބޯލްޑް ޑެސިޝަނެއް ނެގުނު ފުރަތަމަ ގައުމަށް. މީގެން ވެސް އަންގައިދެނީ ދިވެހި ރައްޔިތުންގެ ޞިއްޙީ ކަންކަން، ޞިއްޙީ ދުޅަހެޔޮކަން ރަނގަޅު ކުރެއްވުމަށްޓަކާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހިތްޕުޅުގަ އޮތް ލޯތްބާ، އެކަމަށް އޮތް ޝައުގުވެރިކަމާ، އެކަން ކުރެއްވުމަށްޓަކާ އެހެން އެއްވެސް ކަމަކަށް ބެއްލެވުމެއް ނެތި، ރައްޔިތުންގެ މި ޞިއްޙީ ކަންކަމަށް ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ ނަންގަވަންޖެހޭ ކޮންމެ ޑެސިޝަނެއް ނަންގަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެ ލިބިގެން ދިޔައީ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހެލްތަކީ ވެލްތް. ހެލްތަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކީ ގައުމުގެ އިޤްތިޞާދަށް ލިބޭ ކުރިއެރުމެއް. ޒުވާނުން ދުޅަހެޔޮކޮށް ތިބުމަކީ ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުވެގެން ދާނެ ކަމެއް. ގައުމަކަށް އޮތް އެންމެ ބޮޑު ރައުސުލްމާލަކީ ނުވަތަ ނިޢުމަތަކީ ދުޅަހެޔޮ އާބާދީއެއް އެ ގައުމަކަށް ލިބިފަ އޮތުން. އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެނގޭ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ސަބަބުން ލިބޭ ގެއްލުމާ، އެ ބޮޑު ގޮންޖެހުން ގައުމަށް އޮތް މިންވަރު، ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލުވެފައިވާ މިންވަރު. އެހެން ނަމަވެސް، ވޭތުވެދިޔަ ސަރުކާރުތަކުގަ މިކަމާ ގުޅިގެން އަޅަންޖެހޭ އެންމެ މުހިއްމު ފިޔަވަޅުތައް އެޅިފަ ނެތުމުގެ ސަބަބުން މިއަދާ ހަމަޔަށް މިކަން މިދިޔައީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ނިންމުމާއެކުވެސް އިތުރު ހަރުފަތަކަށް ކަންކަން ކުރިއަށް ގެންދާނެ، ނަތީޖާއަކަށް ވެގެންދާނީ މާ ދުޅަހެޔޮ އާބާދީއެއް ދިވެހިންނަށް ލިބިގެން ދިޔުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ނިންމެވުމަކީ ވަރަށް ބޮޑު ޑިސިޝަނެއް ރައީސް މިވަނީ ނަންގަވާފަ. ދެން ތަންފީޒީ އިދާރާތަކުގެ މައްޗަށް އެބަ ކަންކަން ލާޒިމް ކުރޭ. ރައީސްގެ ނިންމެވުމާ އެކީގަ ތަންފީޒު ކުރަން ތިބޭ ފަރާތްތަކަށް ކޮބައިތޯ މިނިސްޓަރ ކުރައްވާނެ އިލްތިމާސް؟ އާދެ، މިއިން ކޮންމެ ކަމެއްގެ ކާމިޔާބީ ބިނާވަނީ އަޅުގަނޑުމެންނަށް މިކަން ތަންފީޒު ކުރެވޭ މިންވަރެއްގެ މައްޗަށް. ޔަގީނުންވެސް ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން ތަންފީޒީ އިދާރާތަކުން އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅުއްވަމުން ގެންދަވާނެ. މިހާރުވެސް އެކަން އަޅުގަނޑުމެން ފެންނަމުން އެބަދޭ. ތަންފީޒީ އިދާރާތަކުން ދުންފަތާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތްތަކާ، އެ މަސައްކަތްތައް ސީރިއަސް ކަމާއެކު ގެންދަވާކަން މީޑިއާތަކަށް ބެއްލެވީމަސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މުޅި ސަރުކާރު މިކަމުގަ ވަރަށް ސީރިއަސް. މި ރައްޔިތުންގެ ހައްގެއް، މި ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ ނިމިފައިވާ ނިންމުމެއް، ރައްޔިތުންގެ ލާބަޔަށްޓަކާ މަންފާއަށްޓަކާ ނިމިފައިވާ ކޮންމެ ނިންމުމަކަށް ރައްޔިތުންގެ ސަރުކާރަކުން ވަރަށް ސީރިއަސްކޮށް ހުރިހާ މުއައްސަސާތަކަކުން ބަލަމުން ގެންދާނެ. އެކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިކަން ކާމިޔާބު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޒީރު އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ އާދެ، އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރޭ ހަމަ މިރަށުގެ ބައެއް ރައްޔިތުންގެ ހަމަ ޝުޢޫރުތައް ވެސް ގެނެސްދޭނަން. ކޮބައިތޯ ރައީސް ވަޑައިގަތުމުން ކުރެވޭ އިޙްސާސް؟ އަޅުގަނޑުގެ ޝުޢޫރަކީ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އިސްވި އެއްވެސް ބޭފުޅަކު އަދި އައްޑުއަތޮޅު ހުޅުދޫ މީދުއަށް އެންމެ ފުރަތަމަ ވަޑައިގެންފައި މިނޫން ރައީސަކު. ދެވަނަ ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވި މީހަކު އައްޑޫ ސިޓީގެ މި ފޭދޫ، މަރަދޫ، ހިތަދޫ މި ހިސާބުން އެންމެ ފުރަތަމަ މަރަދޫއަށް ވަޑައިގަންނަވާ ރައީސަކީ ވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ އަޅުގަނޑުމެން އައްޑު އަތޮޅު ހުޅުދޫ މީދޫ ރައްޔިތުން މިތިބީ ވަރަށް އުފަލުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ރައީސްގެ މި ދަތުރުފުޅާ އެކީގަ ހަމަ އައްޑު އަތޮޅުގެ ގިނަ ރައްޔިތުން ހަމަ އުފަލުން ތިބިކަން ރައްޔިތުންގެ ޝުޢޫރުތަކުން އަޅުމެންނަށް ފާހަގަވެގެން އެބަދޭ. އަދި ހަމަ އެކީގަ މި ސަރަހައްދަށް ބަލާއިރުވެސް ހަމަ ފާހަގަކުރެވެނީ ހަމަ ހުޅުދޫ އަދި މީދުއަށް ނިސްބަތްވާ ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ވަނީ މި ސަރަހައްދަށް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަޑައިގަންނަވާފަ. ރައީސްގެ މި ދަތުރުފުޅުތަކާ އެކީގަ އަޅުމެންނަށް ފެނިގެންދަނީ ރައްޔިތުން ޤައުމުގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކަށް އިޙްތިރާމް ކުރެވުމަށްޓަކާ އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ގަދަ ހޫނާ އަދި ވިއްސާރައިގަވެސް ހަމަ ނިކުންނަން ހަމަ ޖެހިލުން ނުވާނެ ކަމަށް ހަމަ މި މަންޒަރުތަކުން އެބަ ފެނިގެން ދޭ އިނގޭތޯ. ރާއްޖޭގެ ހަމަ ތަރައްގީއަށް އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ރޭވިފަ ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މާސްޓަރ ޕްލޭންގެ ދަށުން ހަމަ ދާދި ފަހުން މިވަނީ ވަރަށް ވަރުގަދަ ނިންމެވުމެއް ރާއްޖެ މިވަނީ ނިންމަވާފަ. އެގޮތުން ދުންފަތާ ދެކޮޅަށް މި އެޅުއްވި ފިޔަވަޅަކީ މި ސިއްހީ ދާއިރާއިން ހަމަ ރާއްޖޭން ފާހަގަކޮށްލެވޭ ފެންވަރުގެ ފިޔަވަޅެއް އަޅުއްވާފަވާކަން ހަމަ ދުނިޔޭގެ ބޮޑެތި މީޑިއާ އައުޓްލެޓްތަކުން ހަމަ އެކަން ފާހަގަކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ ރައްޔިތުންގެ ހަމަ ޝުޢޫރުތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ. ކޮބައިތޯ މި ރަށުގެ ތަރައްގީ މި ކުރެވޭ ކަންތައްތަކާ އަދި ހަމައެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް ވަޑައިގަތުމުން ކުރެވޭ އިހުސާސް؟ މި އިހުސާސް ހަމަ ބުނެދެން ވެސް ހަމަ ނޭނގެ. ހަމަ އެއްގޮތަށް މި އަދި ރާއްޖޭގެ ރައީސަކަށް މި ދެރަށުން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ދިވެހި ރާއްޖެއިން ވެސް ހަމަ ރިކޯޑުހެން އެހާ ގިނަ މީހުން އެއްވެފަ ހަމަ ގައިމުވެސް މި ހުޅުދޫ މީދުއަށް އަދި ހަމަ އެންމެ މި ބޮޑު ތަރުހީބަކާ އެއްކޮށް ރައީސަކަށް މަރުހަބާ ދެންނެވި ފަހަރު މި ފަހަރަކީ. މި ދުވަހަކުވެސް، ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ ހަޔާތުގަވެސް ދުވަހަކުވެސް މިހާވަރުގެ ރައްޔިތުން އެއްވެލާފަ މިހާވަރު ފުރިހަމަ އަނެއް މަރުހަބާއެއް ނުކިޔާ ހަމަ އެއްގޮތަކަށް ވެސް. ދެން އެހެންވީމަ ހަމަ މި ހަމަ އަޅުގަނޑުމެންގެ އެމްޕީގެ ރައްޔިތުންނާ އެންމެންގެ ހަމަ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ ހަމަ އަޅުގަނޑުމެންގެ ބްރިޖް އަޅުގަނޑު އެ ކަމަށް އިންތިޒާރުކޮށް މިތިބީ. އަޅުގަނޑުމެންގެ އެމްޕީ ޝާޑު. ތެންކް ޔޫ. އަދި ހަމަ މި ރަށުގެ ރައްޔިތުންގެ ޝުޢޫރުތައް ހަމަ ބަލާ ފާހަގަކޮށްލެވޭ. މި ރަށުގެ ހަމަ ހުރިހާ ރައްޔިތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ފޯރީގަ މި ރަށުގެ ރައްޔިތުން ހަމަ ކުދި ބޮޑު އާބާދީގެ ގިނަ ބަޔަކު ހަމަ މި ސަރަހައްދަށް ޖަމާވެފައިވާކަން ފާހަގަކޮށްލެވޭ. ހަމަ ރައީސްގެ ދަތުރުފުޅުތަކުގަ ހަމަ ބައެއް ރަށްރަށުން ހަމަ އާބާދީގެ ނިސްބަތުން ބަލާއިރު ގިނަ ބަޔަކު ނިކުންނައިރު މި ރަށުގެ ހަމަ އެ ރައްޔިތުން ފާހަގަކުރައްވާ ގޮތަށް ހަމަ ރިކޯޑް އަދަދަކަށް މީހުން މި ސަރަހައްދަށް ޖަމާވެފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި ރަށުގެ ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު އެކި އެކި މަޝްރޫއުތައް ހަމަ ފެއްޓެވުމަށް ހަމަޖެހިފައިވާއިރު ހަމަ ކުރިން ދެންނެވި ގޮތަށް މި ރަށުގަ ކުރިއަށްދާ އެންމެ މުހިއްމު އެއް މަޝްރޫއަކަށް ވެގެން ދާނީ މި ރަށުގެ މަގު ހެދުމުގެ މަސައްކަތް ފެށިގެން ދިޔުން. މީ ހަމަ މި ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް ދިގު އިންތިޒާރެއް ކުރަމުން ދިޔަ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހު ދެން މި ރަށުގަ ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފަ މި ވަނީ މި ރަށުގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީކުރުން. އަދި އެއަށްފަހު މަގު ތަރައްގީކުރުމަށްޓަކާ މި ބޭނުންވާ މަސައްކަތާ އެކީގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ތަރައްގީކުރުމުގެ މަސައްކަތް މި ރަށުގަ ފެއްޓުމަށް ހަމަޖެހިފަ އެބަވޭ. އައްޑޫ ސިޓީއަކީ މީ ހަމަ ރާއްޖޭގެ އާބާދީ ބޮޑު ސަރަހައްދަކަށް ވާއިރު، މި ސަރަހައްދުގަ އުފައްދާ ކުނި ނިސްބަތުން ގިނަކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކު ކުނި މެނޭޖް ކުރެވޭނެ ރަނގަޅު މެކޭނިޒަމެއް ދެކުނުގަ ޤާއިމް ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިސްކަމެއް ދެއްވާ ކަމެއްކަން އަޅުމެން އެމަނިކުފާނުގެ ރޭގެ ސްޕީޗްގަ ވެސް ފާހަގަވެގެން ދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ އައްޑޫ އަދި ފޯއްމުލައް މީގެ އިތުރުން ހުވަދު އަތޮޅު ހިމެނޭ ގޮތަށް މި ތިން ސަރަހައްދުގެ ރައްޔިތުންނަށް ބޭނުންވާ ނުވަތަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ޚާއްޞަ ސަރަހައްދެއް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ ވާކަމަށް. އެގޮތުން އައްޑޫ، ފޯއްމުލައް އަދި ހުވަދު އަތޮޅުގެ ލެގަސީ ވޭސްޓަށް މިހާރު ކުނި ފުނިތަކެއް ހުރި. އަދި އެތައް އަހަރެއްވެފަވާ މިފަދަ އެކި ކުނި ކޮށިތަކުގަ ހުރި ކުނިތައް ނައްތާލުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުން ހުވަދޫގަ މިހާރު ބިމެއް، ވަކި ފަޅުރަށެއް ކަނޑައަޅާ އެކަމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަން ރައީސް ވަނީ ރޭގެ އިއުލާން ކުރައްވާފަ. އަދި މިއާ އެކީގަ އެ ސަރަހައްދު ވޭސްޓް މެނޭޖްމަންޓް ސަރަހައްދީ ފެންވަރުގަ ތަރައްގީ ކުރެވިގެން ދިއުމާ އެކީގަ މި ތިން އަތޮޅުގެ އުފައްދާ ކުނި އެ ރަށަށް ގެންދެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. އަދި މިކަން ކުރުމަށްޓަކާ ވެމްކޯއާ ހަވާލު ކުރެ މިހާރު އެއްބަސްވުންތަކެއް ޤާއިމް ކުރެފަވާކަން ރައީސް ވަނީ ފާހަގަ ކުރައްވާފަ. މިއާ އެކީގަ ކުނީގެ މައްސަލައިން ހަމަ ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް ފާހަގަ ކުރެވޭ ދެކުނުގެ ރަށްތަކަށް ބަލާއިރު، ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ހަމަ ދިމާވެފަވާ އެއް މައްސަލަ ކުނީގެ މައްސަލަޔަކީ މި. އެހެންކަމުން ކުނީގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ހަމަ މި ދަތުރުފުޅުތަކުގަ ފާހަގަކޮށްލެވޭ ހަމަ ކޮން މިފަދަ ހިދުމަތްތައް ޤާއިމްވެފަ ނެތް ނުވަތަ ވޭސްޓް މެނޭޖް ކުރާނެ މަރުކަޒުތަކެއް ޤާއިމްވެފަ ނެތް ރަށްރަށުގަ އެ ހިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ މި މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ އެއްބަސްވުންތައް ޤާއިމް ކުރަމުންދާ ކަމަށް އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގަ ދެން ކުރިއަށް އޮތީ މި ރަށުގަ އަޅުން ހަމަ ކުރިން ފާހަގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ހުޅުވުމަށް މަސައްކަތް ކުރަމުން. އެއަށް ފަހު ދެން މީދޫގަ ވެސް ހަމަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް ތަރައްގީ ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. މިއާއެކީގަ ހުޅުދޫ އަދި މީދޫ ގާތްގަނޑަކަށް 500އެއްހާ މީހުންގެ އާބާދީއެއް މި އުޅޭ މި ދެ ރަށުގަ. މި ތަރައްގީވެގެން ދާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކާ އެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް ހަމަ ކުރިއަރައިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ އަތޮޅުތަކަށް ބަލާއިރު ކުޅިވަރު ކުރިއެރުމަކީ މި ސަރުކާރުން ހާއްސަ އިސްކަމެއް މިހާރު ދެއްވާ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން މި ސެންޓަރުތައް ތަރައްގީވެގެން ދިއުމާ އެކީގަ، ކުޅިވަރުގެ ދާއިރާ ރަށްރަށުގަ ކުރިއަރާ އަދި ކުޅިވަރު ކުޅެން ބޭނުންވާ އަދި އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ފުރުސަތު ފަހިވެ، ކުރިއަރަށް ދިއުމަށްޓަކާ އިތުރު ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. މިއާއެކީގަ ވަރަށް ވާދަވެރި މާހައުލެއްގަ ކުޅިވަރުގެ ދާއިރާ ކުރިއެރުމަށްޓަކާ ފުރުސަތު ލިބިގެން ދާނެ. ނަތީޖާއެއްގެ ގޮތުން ރާއްޖެއަށް ޤައުމީ ފެންވަރުގަ ކުޅެވޭ ކުޅުންތެރިންގެ ފެންވަރު މަތިވެ، އެއާ އެކީގަ ހަމަ ރަށްރަށުގެ ޒުވާނުން އަޅުމެން ހަމަ މިހާރުވެސް ޤައުމީ ޓީމްތަކަށް ބަލާއިރު ގިނަ ފާހަގަކޮށްލެވެނީ ހަމަ އަތޮޅުތަކުގެ ރަށްތަކަށް ނިސްބަތްވާ ހަމަ ޒުވާނުން މީގެ ތެރޭގަ ޝާމިލްވާ ނިސްބަތް ހަމަ ނިސްބަތުން ގިނަކަން. އެހެންކަމަށް ވުމާއެކު ކުރިއަށް އޮތް ތަނުގަ މި ވާދަވެރިކަން އިތުރުވެ، ކުޅިވަރުގެ ދާއިރާއަށް ނުކުންނަ ޒުވާނުންނަކީ މި ދުޅަހެޔޮކަމާ އެކީގަ އަދި ހަމައެއާއެކީގަ ރަށުގަ ތިބެގެން ޒުވާނުންގެ މި ހުނަރު ތަރައްގީ ކުރުމުގެ ފުރުސަތު ލިބިގެންދާ ބަޔަކަށް ވެގެންދާނެކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ދެން އޮތީ އެއަށްފަހު ހުޅުމީދޫގަ އަލަށް ގާއިމްކުރެވޭ މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އޭޓީއެމް ހިދުމަތް ފެށުން. ހަމަ ބީއެމްއެލްއެކޭ އެއްގޮތަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ އިސްލާމިކް ބޭންކުން ވެސް ރާއްޖޭގެ އެކި ރަށްރަށުގަ އެ ބޭންކްގެ ޚިދުމަތް ފުޅާކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާކަން. އިސްލާމިކް ބޭންކާ އެކީގަ ހަމަ ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި މަޝްރޫއުތައް ނުވަތަ ހަމަ ޕާސަނަލް ވެސް އަދި ބިޒްނަސް ވެސް މި ދެ ދާއިރާއިން ވެސް ހަމަ މުހިއްމު އެކި އެކި ކަންތައްތައް ކުރުމުގެ ފުރުސަތު ވިޔަފާރި ކުރުން ކަމުގަ ވެސް މާލީ ބާރުވެރިކަން ރައްޔިތުންގެ ކަށަވަރުވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އެމްއައިބީގެ އޭޓީއެމްއެއް ވެސް މި ރަށުގަ ހުޅުވިގެން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދެން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ އަދި ރައްޔިތުންގެ އުއްމީދާ އައްޑޫ ސިޓީގެ ހަމަ ގިނަ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފަވާ އެއް ކަންތަކަށް ހަމަ އެމަނިކުފާނު އެ މަސައްކަތް ކުރިއަށް ގޮސްފަ ނުވަތަ ކުރިއަށް ދާގޮތް ބައްލަވާލެވުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ޝަންގްރިއްލާ ރިސޯޓަކީ މި ސަރަހައްދުގެ ރައްޔިތުންގެ ހަމަ ދުވަސްވީ ކަންބޮޑުވުމާ ގުޅިފަވާ މިހާރު އެތައް އަހަރެއް ވެފަ ވާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. ނިމިދިޔަ ދައުރު ތެރޭގަ ވެސް މި ރިސޯޓް ހުޅުވުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ ވީނަމަވެސް އެކަން ކާމިޔާބު ކުރެވިފައެއް ނުއެއްވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ދައުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރިމަތިލެއްވުމާއެކީގަ ހަމަ އައްޑޫގެ ހަމަ އާބާދީގެ ގިނަ ބަޔަކު އެންމެ ބޮޑަށް އެމަނިކުފާނަށް އެދިވަޑައިގެން އެއްކަމަކަށް ވާނީ ޝަންގްރިއްލާ ރިސޯޓް އަނބުރާ އޮޕަރޭޝަނަށް ގެނެސްދެއްވުން. އެކަމަށްޓަކާ މިހާރު މި ކުރެވޭ މަސައްކަތުގެ ދަށުން ހަމަ ހުޅުވުމުގެ މަސައްކަތް ކުރަމުން ދާ ކަމަށް ސަރުކާރުން ފާހަގަ ކުރައްވާ. މި އެހެންކަމުން އެ މަސައްކަތް ކުރިއަށް ދާގޮތް ބައްލަވާލުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޝަންގްރިއްލާއަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ އެމަނިކުފާނުގެ މި ޝަންގްރިއްލާ ދަތުރުފުޅާ ގުޅޭ ހަމަ މައުލޫމާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އައްޑޫއަށް ބަލާއިރު ހަމަ އައްޑޫގެ ހުޅުދޫ މީދޫއަށްފަހު ދެން ރައްޔިތުންނާ ބައްދަލުކުރުމަށްފަހު ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ އައްޑޫ މަރަދޫއަށް. އަދި އެފަހު ގުޅިފަވާ ރަށްތަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ޝަންގްރިއްލާގެ ވާހަކަ ފާހަގަކުރާއިރު މިހާރު އެ ރިސޯޓު ހުޅުވުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ބަލާއިރު މިހާރު މުވައްޒަފުން ނެގުން މަސައްކަތް ކުރަމުންދާ ކަމަށް މައުލޫމާތު ލިބޭ. އެހެންކަމަށް ވުމާއެކު މީ ހަމަ ގައިމުވެސް އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް އުއްމީދީ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ގާތްގަނޑަކަށް 20އަކަށް 30އަކަށް މިނިޓް ވެގެން މިދަނީ ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދަށް ޖަމާވެ ހުޅުދޫ އަދި މީދޫއަށް ނިސްބަތްވާ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިދަނީ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ މި ސަރަހައްދަށް ވަޑައިގެން ވަރަށް ފޯރީގަ މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ތުއްތު ކުދިން ހަމަ ޤައުމީ ހެދުމުގަ ދިދަ ހިފައިގެން ހަމަ މި ސަރަހައްދުގަ މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ރަށުގެ ކުދި ބޮޑު އެންމެ މި ސަރަހައްދަށް ޖަމާވެފަ ވާއިރު، މި ދަތުރުފުޅުގެ ސަބަބުން ހުޅުދޫ އަދި މީދޫއަށް މީ ހަމަ އީދެއް އައުން ފަދަ ކަހަލަ ކަމެއް ގޮތުގަ ރައްޔިތުން މިވަނީ ފާހަގަ ކުރައްވާފަ. ހަމަ މި ދަތުރުފުޅުގެ ތެރޭގަ މި އަތޮޅާ އަދި ހަމަ އައްޑޫ ސިޓީގެ މި ގުޅިފަވާ ރަށްތަކަށް ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް ޕްލޭން ކުރައްވާފަވާއިރު އަދި ބައެއް މަޝްރޫއުތައް ފެއްޓުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ރައީސް ހުޅުދޫ އަދި މީދޫ މި ވަޑައިގަތުމުން ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަވާއިރު، އަޅުމެންނާ ވާހަކަ ދެއްކި ބައެއް ފަރާތްތަކުން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއެކު ފުރަތަމަ ފަހަރަށް އައްޑޫ ސިޓީއަށް ވަޑައިގެން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މި ގުޅިފައިވާ ރަށްތަކުން ވެސް އަދި އެހެން ގޮތަކަށް ބަލާއިރު ހަމަ ހުޅުދޫ އަދި މީދޫ ޚިޔާރު ކުރެވުމަކީ މީ މިރަށުގެ ރައްޔިތުންނަށް އެމަނިކުފާނު ދެއްވާ އަހައްމިޔަތުކަން އަދި ބަހައްޓަވާ ގާތްކަން ކަމުގެ ގޮތުގަ ރަށުގެ ރައްޔިތުން ފާހަގަކުރެއްވިކަން ހަމަ އަޅުމެންނާ ވާހަކަ ދެއްކި ގިނަ ބައެއްގެ ވާހަކަތަކުން ހަމަ ފާހަގަވެގެން ދިޔަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު ބައެއް މަޝްރޫއުތައް ފެށުމަށް ހަމަޖެހިފަ އެބަވޭ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް އެ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ހަމަ ގެނެސްދެމުންދާނަން. ރައީސްގެ މި ދަތުރުފުޅު، ދެދުވަހުގެ މި ދަތުރުފުޅުގަ ފުރަތަމަ ވަޑައިގެންފަ ވަނީ ފުވައްމުލައް ސިޓީއަށް. އަދި ދެން އެމަނިކުފާނު ވަޑައިގަންނަވަމުން މިދަނީ އައްޑޫ ސިޓީއަށް. އަދި މިއަދު އެންމެ ފުރަތަމަ އެމަނިކުފާނުގެ މަންޒިލެއް ގޮތުގަ ހުޅުދޫ އަދި މީދޫ ހަމަޖެހިގެން ގޮސްފަ ވާއިރު، ރައީސް ދެން މި ދެރަށުގެ ކަންތައްތައް ބައްލަވާލުމަށްފަހު ދެން ވަޑައިގަންނަވުމަށް ހަމަޖެހިފަ ވަނީ ޝަންގްރިއްލާއަށްކަން ފާހަގަކޮށްލެވޭ. އަދި އެއަށްފަހު އައްޑޫގެ ގުޅިފާ މިވާ ރަށްތަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. ރައީސްގެ މި ދަތުރުފުޅު ނިންމަވާލެވުމަށް ހަމަޖެހިފަ ވަނީ މިރޭ ބާއްވާ ރައްޔިތުންނާ ގާތަށް ރައީސް މި ކުރައްވާ ދަތުރުފުޅު ރައްޔިތުންގެ ހާލު ބެލުމަށްޓަކާ މި ކުރައްވާ މިރޭ ބާއްވާ ރަސްމީ ޖަލްސާ އައްޑޫ ހިތަދޫގަ ބޭއްވުމަށްފަހު. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އައްޑުއަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ހުޅުދޫ އަދި މީދޫއަށް މި ވަޑައިގެންނެވި މަންޒަރު. ހުޅުދޫ އަދި މީދޫއިން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފައިވާއިރުގަ، މި ދެރަށުގަވެސް ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައި. އެގޮތުން އައްޑޫ ހުޅުދޫ އަދި މީދޫގެ މަގުހެދުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ބޭންކް އޮފް މޯލްޑިވްސްއިން އައްޑޫ ހުޅުދޫގަ މި ޤާއިމްކުރާ ބްރާންޗްގެ ބިންގާ އަޅުއްވާ ދެއްވުމުގެ ރަސްމިއްޔާތުގައި ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ހުޅުދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ ހުޅުމީދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަދި މީދޫގަ އަލަށް އިމާރާތް ކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގައި ވެސް ރައީސް ބައިވެރިވެވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ހަމަ މި ހުޅުދޫ އަދި މީދޫގަ އަލަށް ޤާއިމް ކުރެވޭ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދްމަތް ރަސްމީކޮށް ފެއްޓެވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. އަދި ދެރަށުގެ ކައުންސިލަރުންނާ ވެސް ބައްދަލު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތުން ޚިދްމަތް ދެއްވުމަށްޓަކާ، ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު އަތޮޅުތަކަށް ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއް. އެގޮތުން އިއްޔެ އެމަނިކުފާނު ވަނީ ފުވައްމުލައް ސިޓީއަށް ވަޑައިގެންފަ. މިއަދު ފުރަތަމަ މަންޒިލެއް ގޮތުގައި އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ އައްޑޫގެ ދެ ރަށެއް ކަމަށްވާ އައްޑޫ ހުޅުދޫ އަދި މީދޫއަށް. އެއަށްފަހުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ އައްޑޫ ސިޓީއަށް. އައްޑޫ ސިޓީގަ މި ހިމެނެނީ އައްޑޫގަ މި ގުޅިފަވާ ރަށްތައް. އެމަނިކުފާނުގެ ގަރާރެއްގެ ދަށުން އިއްޔެ މި ވަނީ އައްޑޫ ސިޓީ އުފެދިފަވާ ގޮތަށް ބަދަލުތައް ގެނެސްފަ. އެގޮތުން އައްޑޫ ސިޓީގެ ރަށްތަކުގެ ގޮތުގަ ގުޅިފަވާ ރަށްތައް ހިމަނުއްވާފަވާއިރުގަ، އައްޑޫ ސިޓީގެ އިހްތިސޯސްގެ ތެރޭގަ މިހާރު އޮތް ދެ ރަށް ކަމުގަވާ ހުޅުދޫ އަދި މީދޫ މިވަނީ އެ ސިޓީގެ އިހްތިސޯސުން ވަކިކޮށް ދެ ރަށުގެ ގޮތުގަ ކަނޑައަޅާފަ. މިގޮތަށް ކަނޑައަޅުއްވާފަ މިވަނީ މިދިޔަ މަހުގެ 25 ވަނަ ދުވަހު މި ބޭއްވި ޚިޔާލު ހޯދުމުގެ ވޯޓަކާ އެކުގަކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި އައްޑޫ ހުޅުދޫ އަދި މީދޫގަ މި ކުރިއަށް ގެންދާ މި މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތަށް ގެނެސްދިނުމަށްޓަކާ ވަފާއަށް ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އައްޑޫ ހުޅުދޫ އައްޑޫ މީދޫ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. އައްޑޫ ހުޅުދޫ އައްޑޫ މީދޫ މަގުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ ހުޅުދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އައްޑޫ ހުޅުދޫ އަދި މީދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ އެ މަޝްރޫޢު ފެށުމުގެ ރަސްމިއްޔާތު. މީގެ އިތުރަށް ހަމަ ތަފާތު އެކި އެހެން މަޝްރޫޢުތައް ވެސް ކުރިއަށް އެބަހުރި. އެގޮތުން ދެން އޮތީ މި އައްޑޫގެ ހުޅުދޫގަ މި ބޭންކް އޮފް މޯލްޑިވްސްއިން ޤާއިމްކުރާ ބްރާންޗްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އެއަށްފަހުގަ ހުޅުދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. އަދި ހުޅުދޫ އަދި މީދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީކުރުމުގެ މަސައްކަތާ، މީދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ މަސައްކަތާ، ހުޅުދޫ އަދި މީދޫގަ އަލަށް ގާއިމްކުރެވިފައިވާ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. މި މަޝްރޫޢުތަކަކީ އެ ދެ ރަށުގެ ވެސް ހަމަ ރައްޔިތުން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެދެމުން އައި ކަންތައްތައްކަން ފާހަގަކޮށްލެވޭ ގޮތުން ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ދެ ރަށުގެ ރައްޔިތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އެދެމުން އަންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިހާރުވެސް ރަށުގެ މި ރަށްތަކުގެ ނަރުދަމާ ނިޒާމް ޤާއިމްކުރެވިފައި ނަމަވެސް ރަށުގެ މި މަގުތައް ތަރައްގީ ކުރެވިފަ ނުވާކަމަށް މި ދެ ރަށުގެ ރައްޔިތުން ވެސް މިވަނީ ފާހަގަކޮށްފަ. އެހެންކަމުން އެ ފުރުސަތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވުމަށްޓަކާ މި މަޝްރޫޢުތައް ފެށިގެން މިދަނީ. އޭގެ އިތުރަށް ހަމަ ރަށުގެ މި ސިއްހީ މަރުކަޒު، ސިއްހީ ވަޒީރު ވެސް ދެންމެ ވިދާޅުވެއްޖެ، ސިއްހީ މަރުކަޒު ވެސް މި ހޮސްޕިޓަލެއްގެ ދަރަޖައިން އިތުރުކުރުމަށްޓަކާ މިއަދު ސޮއިކުރެވިގެން ދާނެ ކަމަށް. މި މަޝްރޫޢުތަކަކީ މި ދެ ރަށުގެ ތަރައްގީއަށް މިހާރު ސިޓީއެއްގެ ގޮތުގަ ކުރިން އޮތް ނަމަވެސް މިހާރު ވަކި ދެ ރަށެއްގެ ގޮތުގަ އޮތް މި ހުޅުދޫ އަދި މީދޫގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫޢުތަކެއްގެ ގޮތުގަ ހަމަ އެ ދެ ރަށުގެ ރައްޔިތުން ވެސް ސިފަކުރައްވަނީ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ މި އެ ދެ ރަށުގެ ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ ދެ ރަށް މި ސިޓީއާ ވަކިކުރުމަކީ ނުވަތަ އިދާރީ ގޮތުން ވަކިކުރުމަކީ އެ ދެ ރަށަށް ލިބިގެން ދާނެ ކުރިއެރުމެއް ކަމަށް ވެސް އެ ދެ ރަށުގެ ރައްޔިތުން ހަމަ ފާހަގަކުރާކަން ފާހަގަކުރޭ. މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް ކުރައްވަމުން ގެންދަވާ ރައްޔިތުންގެ ޚިޔާލު، އެކި އެކި ކަންކަމުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ، ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގައި އެމަނިކުފާނު މި ހުޅުދޫ އަދި މީދޫއަށް މި ކުރައްވާ ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހުގަ އައްޑޫ ސިޓީގެ ގުޅިފަވާ ރަށްތަކަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ހުރިހާ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ހަމަ މި ކަވަރޭޖް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން. އަދި އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގައި ވެސް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ގެނެސްދެމުން ދާނަން. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިޔަށް ގެންދާ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ، އޭޓީއެމްގެ މަޝްރޫޢުތައް އަދި ބީއެމްއެލްގެ ބްރާންޗްތަކުގެ މަޝްރޫޢުތަކަކީ ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. އެގޮތުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިހާރު އޭޓީއެމްތައް މިވަނީ ޤާއިމް ކުރެވިފައި، ރުފިޔާ އޭޓީއެމްތައް، މީގެ އިތުރުން ހަމަ ޑޮލަރު އޭޓީއެމްތައް ޤާއިމް ކުރުމަށްވެސް އަންނަ އަހަރު ހަމަޖެހިފަވާ ކަމަށް، ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފައި. އެގޮތުން، ސިޓީތަކާ އަދި ފަތުރުވެރިކަމުގެ ދާއިރާ ކުރިއަރާފަވާ، ލޯކަލް ޓޫރިޒަމް ކުރިއަރާފަވާ ރަށްތަކުގަ، ޑޮލަރު އޭޓީއެމްތައް ބަހައްޓާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި މި މަޝްރޫޢުތަކަކީ މި އެ ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއްގެ ގޮތުގަ ހަމަ ސަރުކާރުން ވެސް ސިފަކުރައްވަނީ. އެގޮތުން، އެ ރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މި ޑޮލަރު ނެގުމުގަ ނުވަތަ ރުފިޔާ ނެގުމުގަ މި ހުންނަ ދަތިތައް މިފަދަ މަޝްރޫޢުތަކުގެ ތެރެއިން މި އެކަމަށް ހައްލު ލިބިގެންދާނެ ކަމަށް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި އައްޑޫ ހުޅުދޫގަ މި ކުރިއަށްދާ މަޝްރޫޢުތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ވަފާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ އިދު. ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑު އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހުޅުދޫ އަދި މީދޫއަށް ވަޑައިގެން މިރަށުގަ މިހާރު ކުރިއަށްދާ ތަރައްގީއާ ގުޅުންހުރި ބައެއް މުހިންމު މަޝްރޫޢުތައް ފެއްޓުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ މި އިވެންޓުތައް، ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ މިރަށުގެ މަގުހެދުމުގެ މަސައްކަތް ހަމަ ރަސްމީކޮށް ފެށިގެން ގޮސްފަވާއިރު ކުރިއަށް ދެން މިއޮތީ މި ރަށުގެ ޤާއިމްކުރާ ބީއެމްއެލްގެ ބްރާންޗްގެ އެ ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި އިވެންޓު ގެނެސްދޭނަން. ރަށުގެ ހަމަ މާލީ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް ވިޔަފާރިވެރިންނާ ރައްޔިތުންނަށް ފަހި ފުރުސަތުތަކެއް ވިޔަފާރީގެ ދާއިރާއިން ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ މި ކުރެވޭ މަސައްކަތް ދަށުން ބީއެމްއެލްގެ ހިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ހަމަ މި ދަތުރުފުޅުތަކުގަ ހަމަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރަށުގެ ބީއެމްއެލްގެ ބްރާންޗްތައް ތަރައްގީ ކުރުމާ އަދި އޭޓީއެމް ޤާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. މި ރަށުގަ ވެސް ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް އަދި ހަމައެކީގަ ބްރާންޗް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސް މިވަގުތު މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި އިވެންޓް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލާ، ދާއިރާގެ މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭންކިން ޚިދުމަތް ފަސޭހައިން ލިބޭނެ ހިސާބު ހަމަޖެއްސުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ބޭންކް އޮފް މޯލްޑިވްސް އިން ހިންގާ ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެ ކެމްޕޭނުގެ ދަށުން ހުޅުދޫ ބްރާންޗުގެ ބިންގާ އެޅުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ޤުރުއާނުގެ ބަރަކާތުން. ހުޅުދޫގަ ގާއިމްކުރާ ބޭންކް އޮފް މޯލްޑިވްސްގެ ބްރާންޗުގެ ބިންގާ އަޅުވާ ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް ޢުމަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ އިތުރުން ދާއިރާގެ މެމްބަރަށް. ޝުކްރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އައްޑޫ ހުޅުދޫގެ މި ބޭންކް އޮފް މޯލްޑިވްސް ގާއިމްކުރާ ބްރާންޗް ގާއިމްކުރުމަށްޓަކާ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް ދެން އޮތީ ހުޅުދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް އެކި ރަށްރަށުގަ ހަމަ މި އެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުތަކުގެ ބޭނުމަކީ އެ ރަށެއްގެ ދިރިއުޅޭ މުޖްތަމަޢަކީ ޞިއްޙަތު ރަނގަޅު މި މުޖްތަމަޢަކަށް ހެދުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުގަ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ތިބުމަށްޓަކާ ކަސްރަތު ކުރުމަށާ އަދި ތަފާތު ކުޅިވަރުތައް ކުޅުމަށްޓަކާ އެކި ފުރުސަތުތައް ފަހިވެގެން ދާނެ ގޮތަކަށް މިތަންތަން މި ހެދިގެން މި ދަނީ. އެގޮތުން ހަމަ މިހާރު ރާއްޖޭގެ އެކި ރަށްރަށުގަ މި އައުޓްޑޯ ޖިމްތައް ހެދުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިފަދަ މަޝްރޫޢުތަކަކީ ވެސް ހަމަ އެ ރަށެއްގެ މުޖްތަމަޢެއްގެ މި ދިރިއުޅޭ މީހުންގެ ޞިއްޙަތު ރަނގަޅަށް ބެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ސަރުކާރުގެ މި ވަރަށް މުހިއްމު ސިޔާސަތެއް ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ތިބި މުޖްތަމަޢެއް ބިނާކުރުމަކީ. އެގޮތުން ހަމަ ދާދި ފަހުން އެމަނިކުފާނު މިވަނީ 2007 ވަނަ އަހަރު ފެށިގެން، 2007 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން އުފަން ވެފަވާ ކުދިންނާ އަދި އުފަންވާ ކުދިންނަށް ޖެނެރޭޝަނަލް ބޭންގެ ގޮތުގަ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މި ބޭން ކޮށްފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިހާރު މި ގެނެސްދެނީ ހުޅުދޫގަ ގާއިމްކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. ކޮންތާ ބަހައްޓަން ވީތަ ގޮއްސަ؟ އާދެ، އަޅުގަނޑުމެން މި ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހުޅުދޫ އަދި މީދޫގަ ވެސް ގިނަ މަޝްރޫޢުތަކެއްގެ ފެށުމުގެ ރަސްމިއްޔާތު ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާރު ހަމަ ހުޅުދޫގަ މި ގާއިމްކުރުމަށް ހަމަޖެހިފަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސީން ހުޅުދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރަށް. އަރިހުގައި ވަޑައިގަންނަވާނީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ސްޓޭޓް މިނިސްޓަރ، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫއަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ހުޅުދޫ އަދި މީދޫއަށް ވަޑައިގެން ހުޅުދޫގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި މަންޒަރު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ކުރިއަށް އޮތީ ހުޅުދޫ އަދި މީދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ ސެންޓަރ ތަރައްގީކުރުމުގެ މަސައްކަތް ފެއްޓެވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، އެ ރަށެއްގެ ތަރައްގީއަށް މި ބޭނުންވާ ކަންކަން ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ، ރައްޔިތުން މި ބޭނުންވާ ކަންކަން ބައްލަވާލެއްވުން. އެގޮތުން ހަމަ ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ ބައެއް މަޝްރޫޢުތަކަށް މީގެ ކުރިން ވެސް އެމަނިކުފާނު ވަނީ ބަދަލުތައް ގެންނަވާފަ. އެގޮތުން ހަމަ ބައެއް ރަށްރަށުގެ މަގުހެދުމުގެ މަޝްރޫޢު ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މިގޮތަށް ބަދަލުތައް ގެންނަވާފަވާކަން. ރައްޔިތުންގެ، އެ ރަށެއްގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވަން ޖެހޭނީ، އެ ރަށެއްގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން މި ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވަނީ މި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ ކަމަށް ރައީސް ވިދާޅުވޭ. މި އެއީ ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދާއިރުގަ އެ މަޝްރޫޢަކާ ގުޅޭ ވަޒީރަކު، އެ މަޝްރޫޢެއްގެ ދާއިރާއާ ގުޅޭ ވަޒީރަކު، އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަތުމުގެ ސަބަބުން ރައްޔިތުން ބޭނުންވާ ކަންކަން މި ސީދާ ވަޒީރާ ހިއްސާ ކުރައްވާ، ވަޒީރު މެދުވެރިކޮށް އެކަންކަން ކުރެވިދާނެ ގޮތްތަކާ އަދި އެ ކުރެވޭނެ ކަމަކަށް ވާ ނަމަ، އެ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު މި ބަދަލު ކުރެވިގެން ދާނެ ކަމަށް ވެސް މި ރައީސް ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން ވަރަށް މުހިއްމު ދަތުރުފުޅެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް މި ދަތުރުފުޅުތައް ފާހަގަކުރަނީ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ވަނީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ވަޑައިގެންފަ. އަދި މިހާރު އެމަނިކުފާނުގެ މި ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު ކުރައްވަމުން ގެންދަވާ، އައްޑޫއަށް މި ކުރައްވާ ދަތުރުފުޅަކީ ވެސް މި ދެވަނަ ދަތުރުފުޅުކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު އިއްޔެ މި ވަނީ ފުވައްމުލަކަށް ވެސް ވަޑައިގެން ފުވައްމުލަކުގެ ވެސް ހަމަ ވަރަށް ގިނަ މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތުތަކާ ބައިވެރިވެވަޑައިގެންފަ. އަދި އެ ސިޓީގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް މި ކުރިއަށް ހުރި މަޝްރޫޢުތަކާ ގުޅޭ ގިނަ މައުލޫމާތު އެމަނިކުފާނު މިވަނީ ހިއްސާ ކުރައްވާފަ. މިއަދު މި އެމަނިކުފާނު ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އައްޑޫ ހުޅުދޫ އަދި މީދޫއަށް ވަޑައިގެންފަ ވާއިރުގަ ދެރަށުގަ ވެސް މި ތަފާތު އެކި މަޝްރޫޢުތައް ފެށުމަށް ހަމަޖެހިފަ އެބަ ވޭ. އެހެންކަމުން އެ ދެރަށުގެ ވެސް މި ކުރިއަށްދާ މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އެމަނިކުފާނު މި ދެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވަން ބާއްވާ ރަސްމިއްޔާތުގަ މި އެ ދެރަށުގަ ގާއިމްކޮށްފައިވާ ސިއްހީ މަރުކަޒު، މި ދެރަށަކީ ވެސް މި އެއް ފަސްގަނޑެއްގަ އޮތް ދެރަށް ކަމަށް ވާތީވެ، ސިއްހީ މަރުކަޒު މި ހުންނަނީ ދެރަށުގަ މި އެންމެ މަރުކަޒެއް މި ހުންނަނީ. މީގެ ސަބަބުން ދަތިތަކާ ދިމާވާކަން ރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ. އަދި ސިއްހީ މަރުކަޒުގަ އެކަށީގެންވާ ވަސީލަތްތައް ނެތުމުގެ ސަބަބުން އައްޑޫ ސިޓީގެ މި ގުޅިފަވާ ރަށްތަކަށް ދަތުރުކުރަން ޖެހުމަކީ އެ ދެރަށުގެ ވެސް ރައްޔިތުންނަށް ދިމާވެފައިވާ ވަރަށް ބޮޑު މި ދައްޗެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ދެރަށުގަ މި ހުރި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލެއްގެ ދަރަޖައަށް މި އިތުރުކޮށް، އެ ހޮސްޕިޓަލުން ލިބޭ ޚިދުމަތްތައް މި އިތުރަށް ފުޅާކުރުމުގެ ސަބަބުން ދެރަށުގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތަކަށް ހައްލުތައް ލިބިގެން ދާނެ ކަމަށް އެ ސަރުކާރުން ވެސް ގަބޫލުކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ކުރިއަށް ދެން އޮތީ ހުޅުދޫ އަދި މީދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ ސެންޓަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުން. ވޭސްޓް މެނޭޖްމަންޓް މި ކުނި ނައްތާލުމުގެ، މި ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް ކުނި ނައްތާލުމަށްޓަކާ ތަފާތު އެކި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިހާރުވެސް ހަމަ އެގޮތުން ހަމަ ހުޅުދޫ އަދި މީދޫގަވެސް މި ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށްޓަކާ މިހާރުވެސް މަސައްކަތް ކުރެވެމުން ދާއިރު، އިތުރަށް އެ މަސައްކަތް ފުޅާ ކުރުމަށްޓަކާ މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު މި ތަރައްގީ ކުރެވިގެން މިދަނީ. މީގެ ކުރިން މި ހުޅުދޫ އަދި މީދޫގަ މި ކުނިތައް އައްޑޫގަ ގުޅިފަވާ ރަށްތަކަށް ގެންދެވި އެ ތަކެތި ނައްތާލުމުގެ މަސައްކަތްތައް ކުރި ނަމަވެސް، މިހާރު އައްޑޫ ސިޓީއާ ވަކިން ދެރަށެއްގެ ގޮތުގަ އޮތް އިރުގަ މި ދެރަށަށްވެސް މި ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވޭ. ވަކި މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ހުރުމަކީ މިހާރު ވެސް ހަމަ ކުނި ނައްތާލުމަށްޓަކާ ވަކި ސެންޓަރެއް ހަދާފަ އެބަހުރި. އެހެން ނަމަވެސް އެ ތަނުގަ މި އެތަން އިތުރަށް ތަރައްގީ ކުރުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ރަށުގެ ރައްޔިތުން މި ފާހަގަކުރޭ. އެހެންކަމުން މިހާރު މި ފެށިގެން މިދަނީ އެ މަސައްކަތްތައް ދެރަށުގެ ވެސް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު މި އިތުރަށް ތަރައްގީ ކުރެވިގެން މިދަނީ. މީގެ ސަބަބުން ރައްކާތެރި ގޮތުގަ އެ ރަށުގަ، ދެ ރަށުގަ އުފައްދާ ކުނިތައް ނައްތާލުމުގެ ނިޒާމެއް ދެ ރަށުގަ ޤާއިމް ކުރެވިގެން ދާނެ. ހުޅުދޫ އަދި މީދޫގަ މި ފެށޭ މަޝްރޫޢުތަކުގެ އިތުރަށް މި ގުޅިފަވާ ރަށްތަކުގަ ވެސް ތަފާތު އެކި މަޝްރޫޢުތައް ފެށުމަށްޓަކާ މިވަނީ ނިންމަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅަށްފަހުގަ ވަޑައިގަންނަވާނީ ގުޅިފަވާ ރަށްތަކަށް އައްޑޫ ސިޓީއަށް. އައްޑޫ ސިޓީގެ މި ރަށްތަކުގަ ވެސް ހަމަ މި އުމްރާނީ މި ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫޢުތައް ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. ހުޅުދޫ އަދި މީދޫގަ ވެސް މި ދެ ރަށުގަ މި ވަކިވަކިން މި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ވެސް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން، ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރެއް މީދޫގަ ވެސް ޤާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ މީދޫގަ ވެސް ހަމަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި އެއް ފަސްގަނޑެއް ގޮތުގަ އޮތްނަމަވެސް މިހާރު ހަމަ ދެ ރަށަކީ ވަކި ދެ ރަށެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފަވާ ދެ ރަށް. އެހެންކަމުން ދެ ރަށުގަ މި ޚިދުމަތްތައް ޤާއިމްކުރެވިގެން ދާން، މި ވަކިން ޚިދުމަތްތައް ޤާއިމްކުރެވިގެން ދިއުމަކީ މުހިއްމު ކަމެއް. މި އެގޮތުން ހަމަ މަގުހެދުމުގެ މަޝްރޫޢުތައް ވެސް ދެ ރަށުގަ ވެސް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މީގެ އިތުރަށް ހަމަ މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ވެސް ދެ ރަށުގަ ވަކިން ޤާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ރަށްރަށުގަ ޤާއިމް މި ކުރަނީ އެ ރަށެއްގެ ދިރިއުޅޭ މުޖްތަމަޢު އެއީ މި ޞިއްޙަތު ރަނގަޅު މުޖްތަމަޢަކަށް ހެދުންކަން ފާހަގަކޮށްލެވޭ. މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުގެ މި އިތުރަށްވެސް ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ތަފާތު އެކި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ފައްޓަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ފުޓްސަލް ދަނޑާ އަދި މީގެ މިހާރު ހުރި ވަސީލަތްތައް އިތުރަށް ތަރައްގީ ކުރުމާ، އައުޓްޑޯ ޖިމާ، މިފަދަ ތަފާތު އެކި ކުޅިވަރު ވަސީލަތްތަކާ އަދި މި ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތައް ޤާއިމް ކުރުމުގެ މަސައްކަތްތައް ފެށިގެން ދާކަން ފާހަގަކޮށްލެވޭ. މި އަހަރާ އަދި އަންނަ އަހަރަކީ ތަރައްގީގެ މި ގިނަ މަޝްރޫޢުތަކެއް މިހާރު، މި އަހަރުވެސް ހަމަ ނިމުމަކާ ގާތްވެފަވާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަހަރުގެ ތެރޭގަ އެކި ރަށްރަށަށް މި ދަތުރުފުޅު ކުރައްވާފަވާއިރުގަ ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫޢުތައް ފެށިފަ މި ވަނީ. ކުރިއަށް އޮތް ތަނުގަވެސް ހަމަ މިފަދަ ތަފާތު އެކި މަޝްރޫޢުތައް ފެށިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އެގޮތުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބައެއް މަޝްރޫޢުތައް ސަރުކާރު ކުންފުނިތަކާ ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކުގެ ބިންގާ ނޭޅޭ ރަށްތަކުގަ މި އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލުކުރެވޭ. އަދި މީގެ އިތުރުން އެއާޕޯޓްތައް އެޅުމާ އަދި މަގުހެދުމުގެ މަޝްރޫޢުތަކާ މި ރަށްރަށަށް ބޭނުންވާ ސިއްހީ މަރުކަޒު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަމަ މި ސަރުކާރުން އެކި ކުންފުނިތަކާ ހަވާލު ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުތައް ވެސް އަންނަ އަހަރު ފެށިގެން ކުރިއަށްދާއިރުގަ އެމަނިކުފާނުގެ މަޤްޞަދަކީ އެއްވެސް މަޝްރޫޢެއް ނުހުއްޓި ކުރިއަށް ގެންދިއުން ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މީގެ ކުރިން ސަރުކާރުތަކުން އެއް ސަރުކާރު ނިމި އަނެއް ސަރުކާރަށް ދާއިރުގަ ބައެއް މަޝްރޫޢުތައް ހުއްޓިފަ ހުރުމުގެ ސަބަބުން މި ދަތިތަކާ ރައްޔިތުންނަށް މި ދަތިތަކާ ކުރިމަތިލާން މި ޖެހެނީ. ރައީސްގެ ދަތުރުފުޅުތައް އެންމެ ފުރަތަމަ ފެއްޓެވި އިރުގަ އެންމެ ބޮޑަށް ރައްޔިތުން ކަންބޮޑުވުން ފާޅުކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ ކުރީ ސަރުކާރުން ފައްޓަވާފަ ހުރި ބައެއް މަޝްރޫޢުތައް ހުއްޓިފަ ހުރުމުގެ ޝަކުވާތައް ރައީސަށް ހިއްސާކުރައްވާފަ އެބަވޭ. އެހެންކަމުން އެ މަޝްރޫޢުތައް އަލުން ފެއްޓެވުމަށް ވެސް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ގެންދަވަނީ ކުރައްވަމުން. އެގޮތުން މިހާރު ހަމަ ގިނަ އަދަދެއްގެ މަޝްރޫޢުތައް އަލުން ފެށިގެން ކުރިއަށްދާއިރުގަ، އެ މަޝްރޫޢުތައް ވެސް އަލުން ފަށާފަ ވަނީ އެ މަޝްރޫޢުތައް ނުހުއްޓި ކުރިއަށް ދެވޭނެ ގޮތްތައް ހޯދައިގެންކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ބޮޑަށް މި ކޮންޓްރެކްޓަރގެ މި ސަބަބުން މަޝްރޫޢުތައް ލަސްވެގެން ދާއިރުގަ، ކޮންޓްރެކްޓަރ ބަދަލުކުރަންޖެހޭ ހާލަތްތަކުގަ ކޮންޓްރެކްޓަރ ބަދަލުކޮށްގެން ވެސް އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ، ކައުންސިލް އިދާރާތަކުގެ މަސައްކަތްތަކަކީ ވެސް މި ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކުގެ ކައުންސިލްތަކުން ރައީސާ ހިއްސާކުރެއްވި މި މުހިއްމު ކަންތައްތަކެއް. އެ ކަންތައްތަކަށް ވެސް ހައްލު ހޯދެވުމުގެ މަސައްކަތް މިހާރު ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ހުޅުދޫ އަދި މީދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީކުރުމުގެ މަޝްރޫޢު ފެއްޓެވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ސަރަހައްދަށް ވަޑައިގެންނެވި މަންޒަރު. އެ ސަރަހައްދު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ހުޅުދޫގެ މެމްބަރު ހުންނެވިކަން ހަމަ ފާހަގަކޮށްލެވޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާ، ފެށުމާ އެކުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެކި މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން ހަމަ މި ހުޅުދޫ އަދި މީދޫގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީކުރުމުގެ މަސައްކަތަކީ ވެސް މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ބޭނުމަކީ ދެ ރަށުގަ މި އުފެދޭ ކުނި ޒަމާނީ ފެންވަރަށް މި ތަރައްގީ ކުރެވިފައިވާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއްގަ މި ތިމާވެއްޓާ ރައްޓެހި ގޮތެއްގަ ނައްތާލުންކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ އައްޑޫ ހުޅުދޫ، އައްޑޫ މީދޫ ކުނި މެނޭޖްކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ އައްޑޫ ހުޅުދޫ، އައްޑޫ މީދޫ ކުނި މެނޭޖްކުރާ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން ދަންނަވަން. އަރިހުގަ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލީސް މެމްބަރުން ބައިވެރިވެވަޑައިގެންނެވުމަށް އެދި ދަންނަވަން. ޝުކްރިއްޔާ އެންމެހާ އިއްޒަތްތެރިން. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ އިއްޒަތްތެރިންނަށާ ހާޒިރީންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދޫ އަދި މީދޫއަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހުޅުދޫ އަދި މީދޫ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި އެ މަންޒަރު. މި މަސައްކަތް ފައްޓަވާ ދެއްވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރުކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ މީދޫގަ ކުރިއަށްދާ ބައެއް މަޝްރޫޢުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތު. އެގޮތުން މީދޫގަ އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދެން އޮތީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަންޒަރުތައް ގެނެސްދޭނަން. އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދޫ އަދި މީދޫގަ އަލަށް ގާއިމްކުރާ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި މަންޒަރުތައް ވެސް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މިއަދު މެންދުރު އެމަނިކުފާނު ދެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާއިރުގަ، ސިއްހީ މަރުކަޒުގެ މި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށްޓަކާ އެ އެއްބަސްވުމުގަ ސޮއިކުރެވޭނެ ކަމަށް ސިއްހީ ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ މި އެ ރަށެއްގެ އެ ރަށަކާ ގުޅިގެން، އެ ރަށެއްގަ ކުރިއަށްދާ ކަންތައްތަކާ ގުޅިގެން ހުރި ކަންބޮޑުވުންތައް ބައްލަވާލައްވާކަން ފާހަގަކޮށްލެވޭ. އަދި އެ ރައްޔިތުންގެ ޚިޔާލާ އެއްގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުމަށް އިސްކަން ދެއްވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މި އޭޓީއެމްތަކަކީ މިގޮތަށް ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. ބައެއް ފަރާތްތަކުން މި އޭޓީއެމްތަކަކީ މުހިއްމު މަޝްރޫޢުތަކެއް ގޮތުގަ ސިފަ ނުކުރި ނަމަވެސް، ސަރުކާރުން ވިދާޅުވަނީ މި ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް ގޮތަށް. އެގޮތުން އެމަނިކުފާނު ރައީސުލްޖުމްހޫރިއްޔާ މި އެންމެ ފުރަތަމަ މި ކުރެއްވި ރަށްތަކަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގެ ރައްޔިތުން މި ފައިސާ ނެގުމުގަ ހުންނަ ދަތިތަކާ ގުޅޭގޮތުން ރައީސާ މި ޝަކުވާތައް ހިއްސާ ކުރައްވާފަވާކަން ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ފަދަ ތަފާތު އެކި މަޝްރޫޢުތަކަކީ މި ރައީސްގެ މި ރައްޔިތުންނަށް ސީދާ މި ފަސޭހަވާނެ ގޮތްތަކަށް ކުރެވިގެންދާ މަޝްރޫޢުތަކުގެ ގޮތުގަ ސަރުކާރުން ވެސް ސިފަކުރައްވަނީ. އެގޮތުން އޭޓީއެމްތައް މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިވަނީ ޤާއިމް ކުރެވިފަ. ކުރިން އޮތް ތަނުގަ މިހާރު ބީއެމްއެލްގެ އޭޓީއެމްތައް މިވަނީ ޤާއިމް ކުރެވިފަ. އަދި އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްތައް ވެސް ޤާއިމް ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. މީގެ އިތުރުން ހަމަ މި ބީއެމްއެލްގެ ޑޮލަރު އޭޓީއެމްތައް ވެސް ރާއްޖޭގެ ހުރިހާ ސިޓީއެއްގެ އިތުރަށް މި ރަށު ފަތުރުވެރިކަން ކުރިއަރާފަވާ ހުރިހާ ރަށެއްގަ ވެސް ޤާއިމް ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ޑޮލަރު އޭޓީއެމްތައް ޤާއިމް ކުރުމުގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ އެއީ ރާއްޖެއަކީ ފަތުރުވެރިކަމަށް ބަރޯސާވެފަވާ ޤައުމަކަށް ވާއިރުގަ، ފަތުރުވެރިކަމުގެ މި ދާއިރާގަ ވަރަށް ގިނަ ފަރާތްތަކުން ތަފާތު އެކި ވިޔަފާރިތައް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރަށު ފަތުރުވެރިކަމުގެ މި ގެސްޓް ހައުސްތައް ހިންގުމާ އަދި މީގެ އިތުރަށް މި ސުވެނިއާ ޝޮޕްތައް ހިންގުމަކީ ވެސް މި ރަށްރަށުގަ ކުރަމުން އަންނަ ކަންތައްތަކެއް. އެ ރަށްރަށުގަ އޭޓީއެމްތައް ނެތުމުގެ ސަބަބުން މި ޑޮލަރު ޖަމާކުރުމާ އަދި ނެގުމުގެ ކަންތައްތަކުގަ ވަރަށް ބޮޑެތި ދަތިތައް މި ރައްޔިތުންނަށް ކުރިމަތިވޭ. އެހެންކަމުން މި މައްސަލައިން ހައްލު ހޯދުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ރައްޔިތުން ވަނީ އެދިފަ. މިކަމާ ގުޅިގެން މި އެކަމަށް ހައްލު ހޯދުމުގެ ގޮތުން އަންނަ އަހަރުގެ ކުރީކޮޅު ރާއްޖޭގެ ގިނަ ރަށްރަށެއްގަ ޑޮލަރު އޭޓީއެމްތައް ޤާއިމް ކުރެވޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އިއްޔެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މި ފުވައްމުލައް ސިޓީގަ ވެސް ހަމަ މި ޑޮލަރު އޭޓީއެމެއް ހުޅުވިގެން ދިޔަ މަންޒަރު. އައްޑޫ ސިޓީއަށް، އައްޑޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އައްޑޫ ސިޓީއަށް މިއަދު ވަޑައިގަންނަވަން މިވަނީ ހަމަޖެހިފަ. އަދި މި ހުޅުދޫ މީދޫގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. އަދި މީގެ އިތުރުން އައްޑޫ ސިޓީގެ ގުޅިފަވާ ރަށްތަކުގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. މި ރަށްރަށުގަ ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކަކީ އެ ރަށްރަށަށް ކޮންމެހެން މިވަގުތަށް މުހިއްމު މަޝްރޫޢުތަކުގެ ގޮތުގަ ސަރުކާރުން މި ވިދާޅުވަނީ. އެއީ މި މަޝްރޫޢުތަކަކީ މި ކުރިން އަސާސީ މަޝްރޫޢުތަކުގެ ގޮތުގަ ފާހަގަ ނުކުރި ނަމަވެސް، މިހާރު އަސާސީ ޚިދުމަތްތަކުގެ ގޮތުގަ އަދި އަސާސީ މަޝްރޫޢުތަކުގެ ގޮތުގަ މި ސަރުކާރުން ފާހަގަކުރާ ބައެއް މަޝްރޫޢުތައްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، މި މަގުހެދުމުގެ މަޝްރޫޢުތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫޢުތަކެއް. މީގެ އިތުރަށް ވެސް ހަމަ އެކި ރަށްރަށުގަ އުމްރާނީ ތަރައްގީގެ ތަފާތު އެކި މަޝްރޫޢުތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ މި އޭޓީއެމް، މީގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ ބީއެމްއެލްގެ ބްރާންޗްތައް ގާއިމްކުރުމާ އަދި މި އެއާޕޯޓްތައް ތަރައްގީ ކުރުމާ، މީގެ އިތުރަށް ވެސް ހަމަ މި ކައުންސިލް އިދާރާތައް ތަރައްގީ ކުރުން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ކައުންސިލް އިދާރާތަކަކީ މި ވަރަށް ގިނަ ކައުންސިލްތަކުން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފަ ކަންބޮޑުވުމެއް. މިހާރު މަސައްކަތް ކުރަމުންދާ ކައުންސިލް އިދާރާތަކަކީ އެ ރަށުގަ މި ކައުންސިލް ނުވަތަ މި އެ ފަސް ކައުންސިލަރުން ތިއްބަވާއިރުގަ، އެ ކައުންސިލަރުންނަށް މަސައްކަތް ކުރުމަށާ އަދި މީގެ އިތުރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް މަސައްކަތް ކުރުމަށް އެކަށީގެންވާ މާހައުލެއް ނުވަތަ މި ޖާގަ އޮތް ތަންތަން ނޫންކަން މި ކައުންސިލްތަކުން ފާހަގަކުރައްވާ. އެހެންކަމުން އެ ޖާގަ އިތުރުކުރުމުގެ ގޮތުން ކައުންސިލްގެ އާ އިމާރާތްތައް އެޅުމަށްޓަކާ މިހާރު މަސައްކަތްތައް ފެށިފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އާރްސީސީއާ ހަވާލުކޮށްގެން މި ޖުމްލަ 55 ކައުންސިލެއްގެ މަސައްކަތް މިހާރު ފެށިގެން ކުރިއަށް އެބަދޭ. އަދި 50 ކައުންސިލެއްގެ މަސައްކަތް ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ވެސް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މި މަޝްރޫޢުތަކަކީ ވެސް ހަމަ މި ކޮންމެ ރަށަކަށް ވެސް މުހިއްމު މަޝްރޫޢުތަކުގެ ގޮތުގަ ސަރުކާރުން ސިފަކުރައްވަނީ. އެއީ އެ ރަށެއްގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ކަންތައްތައް މި ކުރެވިގެން ދާނެ ކަމަށް މި ފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގެ ސަބަބުން އެއީ ކައުންސިލަރުންނަށް އެކަށީގެންވާ ޖާގަތައް ދިނުމަކީ ވެސް މުހިއްމު ކަމެއްގެ ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވަނީ. ކައުންސިލްތަކުގެ ވާހަކަތައް ދެކެވޭއިރުގަ އައްޑޫ، ހުޅުދޫ އަދި މީދޫގެ ވެސް މިހާރު މި ހުންނަނީ ދެރަށުގަ އަވަށު އޮފީސްތައް. އެހެން ނަމަވެސް، އަންނަ އަހަރު މި ބާއްވާ މި ލޯކަލް ކައުންސިލް އިންތިޚާބާއެކުގަ ދެރަށުގަ ރަށު ކައުންސިލްތައް އުފެދި، ރަށު ކައުންސިލް އިދާރާތައް އުފެދިގެން ދާނެ. މިއާއެކުގަ ހަމަ ދެރަށުގަ ވެސް ހަމަ މި ރަށު ކައުންސިލްތަކުގެ ގޮތުގަ މި ދެރަށް މަސައްކަތް ކުރެވިގެން ދާނެ. އެއީ އިދާރީ ގޮތުން ވަކިވުމަށްޓަކާ މިދިޔަ މަހުގެ 25 ވަނަ ދުވަހު ދެރަށުގެ ރައްޔިތުން ނިންމުމާއެކުގަ އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެ ނިންމެވުމާ އެއްގޮތަށް ރަށްތައް ވަކިކުރައްވާފަ. މިހާ ހިސާބުން ހަމަ މި އައްޑޫ މީދޫގަ މި ކުރިއަށްދާ މަޝްރޫއުތަކާ ގުޅޭ އިތުރު މައުލޫމާތެއް ގެނެސްދިނުމަށްޓަކާ ވަފާޔާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ އިދު. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫއަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިރަށު ހުޅުދޫ އަދި މީދޫގަ ތަރައްގީއަށްޓަކާ ކުރަމުންދާ އެކި އެކި މަޝްރޫއުތައް ފެއްޓެވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ މި ޖަލްސާ، މި ރަސްމިއްޔާތުތައް ހަމަ ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް އަޅުމެން މައުލޫމާތު ގެނެސްދެމުންދާއިރު ހަމަ ފާހަގަކޮށްލެވޭ ދެންމެ އެމަނިކުފާނު ހަމަ އިރުކޮޅެއް ކުރިން މިރަށުގެ މަގު ހެދުމުގެ މަޝްރޫއާ އަދި މިރަށުގެ ތަރައްގީ ކުރާ ބީއެމްއެލްގެ ބްރާންޗް އަދި ހަމައެކީގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތުގަސް ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އައްޑޫއަށް މުހިއްމު އެކި އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާ އިރު، ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ މި ރަށުގެ ރައްޔިތުން ހަމަ ދިގު އުއްމީދާ ދޭކަމާ ދިގު ތާރީހެއް އޮތް ކަންކަން މިކަން ފުރިހަމަ ވުމަށްޓަކާ ރައްޔިތުން އެތައް ދުވަހެއްގެ އިންތިޒާރަކާ ގުޅިފަވާ ކަންތައްތަކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މި ރަށުގެ ތަރައްގީ ކުރާ މަގު ހެދުމުގެ މަޝްރޫއު ހަމަ މިހެން ވެސް ފާހަގަކޮށްލެވޭ. ހަމަ އެއާއެކީގަ ހުޅުދޫ އަދި މީދޫ ދެ ރަށަށް ވަކިން ތަރައްގީ މި ކުރަމުންދާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކާ އެކީގަ ކުރިން އޮތް ތަނުގަ މި ރަށުގަ ވެސް ހަމަ ކުޅިވަރުގެ ދާއިރާ އިތުރަށް ކުރުމަށްޓަކާ ފުރުސަތުތައް ފަހިވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ރަށުގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމުން ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިރުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ މި ކުރެވޭ މުހިއްމު މަސައްކަތްތަކާ އަދި ރައްޔިތުންގެ ހާލު ބައްލަވާ ރަށްރަށަށް ބޭނުންވާ ކަންތައްތައް ދެނެވަޑައިގެން އެކަންކަން ކުރެވުމަށްޓަކާ ރަށުގެ ކައުންސިލާ ބައްދަލުކުރައްވާ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ވެސް ހަމަ އައްޑޫގެ އަދި ފުވައްމުލައް ސިޓީގެ ވެސް ހަމަ ކައުންސިލްތަކާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާއިރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމް ޢަލައިކުމް. ސީން މީދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ ދަންނަވަން. ސީން މީދޫ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓާގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރަށް. އަރިހުގައި ވަޑައިގަންނަވާނީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސްޓޭޓް މިނިސްޓަރ، މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ، އަދި އައްޑޫ މީދޫ ކައުންސިލަރ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އައްޑޫ މީދޫގެ މި އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކުރިއަށް ދެން އޮތީ ހުޅުދޫ އަދި މީދޫގަ އަލަށް ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އޭޓީއެމްތަކަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ރަށެއްގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ގޮތުގަ ވެފަ މި އޮންނަނީ. އެއީ މި ޒަމާނުގަ ހަމަ މި ފަސޭހައިން ފައިސާ ނެގުމާ އަދި ފައިސާ ޖަމާކުރުމުގެ ޚިދުމަތް ލިބިގެން ދިއުމަކީ ކޮންމެ ރައްޔިތަކު ވެސް އެދޭ ކަމަކަށް ވާއިރުގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްތައް ގާއިމްކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް ގޮތުން ބީއެމްއެލްގެ އޭޓީއެމްތައް މިހާރު މިވަނީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ގާއިމްކުރެވިފަ. އަދި އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްތައް ވެސް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް ހަމަ މި ވަނީ ފާހަގަކުރައްވާފަ. ދެ ކުރިއަށް އޮތް ތަނުގަ އެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާނެ. އަދި މީގެ އިތުރަށް ހަމަ ބީއެމްއެލްގެ ޑޮލަރު އޭޓީއެމްތައް ވެސް ރާއްޖޭގެ އެކި ރަށްރަށުގަ މި ބެހެއްޓުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. މީގެ ތެރޭގަ މި ހިމެނެނީ މި ރާއްޖޭގެ ސިޓީތަކާ އަދި މީގެ އިތުރަށް މި ރަށު ފަތުރުވެރިކަން ކުރިއަރާފަވާ ރަށްތައްކަން ފާހަގަކޮށްލެވޭ. ރަށު ފަތުރުވެރިކަމަކީ މިހާރު ހަމަ ހުރިހާ ރަށެއްހެން ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން ކުރިއަށް ދާ މަސައްކަތްތަކެއް. އެއީ ކޮންމެ ރަށެއްގެ ވެސް މި ގެސްޓް ހައުސްތައް އެޅުމާ އަދި މީގެ އިތުރަށް ހަމަ މި ރަށު ފަތުރުވެރިކަމަށް ތަފާތު އެކި ވަސީލަތްތައް ގާއިމްކޮށްގެން މި ކައިރީގަ ހުންނަ ރިސޯޓްތަކުން ފަތުރުވެރިން ރަށަށް ޒިޔާރަތް ކުރެވޭ ގޮތްތައް ހެދުމަކީ ވެސް މިހާރު ހަމަ ބައެއް ރަށްތަކުގަ ވަރަށް ކުރިއަރާފަވާ ކަންތައްތައް. އެ ކަންތައްތައް މި އިތުރަށް ތަރައްގީ ކުރުމަކީ ވެސް ހަމަ މި އެކި ރަށްރަށުގެ ރައްޔިތުން އިސްކަން ދީގެން ކުރަމުން އަންނަ މަސައްކަތްތަކެއް ކަމަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ރާއްޖޭގެ ގިނަ ރަށްތަކުގަ ރަށު ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ދާ މަންޒަރު. މިގޮތުން ހަމަ މި ރަށާ ކައިރީގެ އެކި ސަރަހައްދުތަކުގަ ވެސް ހަމަ މި ރަށުގަ މި ހުންނަ ތަފާތު އެކި މި ބީޗު ފަދަ ތަންތަން ވެސް ހަމަ ވަރަށް ޒީނަތްތެރިކޮށް ތަރައްގީކޮށްފަ ހުންނަކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ހުޅުދޫ އަދި މީދޫއަކީ ވެސް މިގޮތަށް ފާހަގަކޮށްލެވޭ ދެ ރަށް. ހަމަ މި ދެ ރަށުގެ ގޮނޑުދޮށް ކައިރިތައް ހަމަ ވަރަށް ރަނގަޅަށް، ވަރަށް ރީތިކޮށް ތަރައްގީކޮށްފަ ހުންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ދެ ރަށުގަ ވެސް ހަމަ މި ރައްޔިތުން އެންމެ ބޮޑަށް އެދެނީ ފަތުރުވެރިން، މި ފަތުރުވެރިކަން ކުރިއެރުވުން، ރަށު ފަތުރުވެރިކަން އެގޮތުން ގެސްޓް ހައުސްތައް ތަރައްގީކޮށް، އެ ދެ ރަށަށް އަންނަ ފަތުރުވެރިން އިތުރުކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ހަމަ ދެ ރަށުގެ ރައްޔިތުން ވެސް ވަރަށް އުއްމީދު ކުރާ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. ރަށާ ކައިރީގަ މިހާރު ވެސް ހަމަ ރިސޯޓެއް އޮންނައިރުގަ ހުޅުދޫއާ ކައިރީގަ މިހާރު އެ ރިސޯޓު މި އޮޕަރޭޓް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެ ރިސޯޓުން ވެސް ހަމަ މި ފަތުރުވެރިން އަދި ރިސޯޓުގަ މަސައްކަތް ކުރާ ބޭރުގެ މުވައްޒަފުން ވެސް ހަމަ ރަށަށް މި އައުމުގެ ސަބަބުން އެ ރަށުގެ ބައެއް ވިޔަފާރިވެރިންނަށް ހަމަ ފައިދާތައް ވަމުން އަންނަކަން އެ ދެ ރަށުގެ ރައްޔިތުން ވެސް ފާހަގަކުރޭ. މިގޮތަށް ހަމަ ތަފާތު އެކި މަޝްރޫއުތައް އެ ދެ ރަށުގަ ވެސް ކުރިއަށް ގެންދެވޭނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. މީގެ ކުރިން މި ސިޓީ ގޮތުގަ އޮތުމުގެ ސަބަބުން ދެ ރަށުގަ މިފަދަ އެކި މަޝްރޫއުތައް ގެންދިއުމަށްޓަކާ ސިޓީ ކައުންސިލުން މި ހޯދަން ޖެހޭ ހުއްދަތައް ހޯދުމުގަ ދަތިތަކާ ކުރިމަތިވެ، އެ ކަންތައްތައް ނުކުރެވި އޮންނަކަން ދެ ރަށުގެ ރައްޔިތުން މި ފާހަގަކުރަނީ. މިއީ މި ދެ ރަށް ވަކިވުމަށްޓަކާ، އިދާރީ ގޮތުން ވަކިވުމަށްޓަކާ ބޭނުންވި މުހިއްމު އެއް ސަބަބުގެ ގޮތުގަ މިވަނީ ފާހަގަކުރައްވާފަ. މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެ ރަށުގެ ރައްޔިތުންގެ މި އެދުމުގެ މަތިން މިދިޔަ މި އިއްޔެ މި ދެ ރަށް ވެސް މި ވަކި ދެ ރަށުގެ ގޮތުގަ ކަނޑައަޅުއްވާފަ. މިހާރު މި އައްޑޫގަ، އައްޑޫ ސިޓީ މި ހިމެނެނީ ހަމައެކަނި ގުޅިފަވާ ރަށްތަކުގަ. އޭގެ އިތުރަށް މި ވަކިން މި އޮންނަ ހުޅުދޫ އަދި މީދޫއަކީ ވަކި ދެ ރަށުގެ ގޮތުގަ މިވަނީ ކަނޑައަޅުއްވާފަ. ދެ ރަށުގެ ރައްޔިތުންނަށް ވެސް ހަމަ މި އަޣްލަބިއްޔަތުން ނިންމާފަ މި ވަނީ ދެ ރަށަކީ އިދާރީ ގޮތުން ވަކި ދެ ރަށުގެ ގޮތުގަ ކަނޑައެޅުމަށް. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުދޫ އަދި މީދޫގަ ގާއިމްކޮށްފައިވާ އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި މަންޒަރު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތައް ހައްދަވާ ބޮޑުކުރައްވާ ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އިސްވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ދިވެހިރާއްޖޭގެ އޭޓީއެމްގެ ހިދްމަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އާ އޭޓީއެމްއެއްގެ ހިދްމަތް ފެށުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތެއް. މި ހަފްލާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. މި އޭޓީއެމްގެ ހިދްމަތް ފައްޓަވާ ދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަދި އަރިހުގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ޑެޕިއުޓީ ސީއީއޯ އަޙްމަދު ރިޒާ އަދި މަޖިލިސް މެމްބަރުން ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި ރަށުގެ އެމްއައިބީގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން އޭޓީއެމް ހުޅުވާ ދެއްވާފަ ވާއިރު، އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ މި ރަށުގެ ތަރައްގީއަށް ވެސް ހަމަ މުހިންމު މަޝްރޫއުތަކެއް ރައީސް ވަނީ ފައްޓަވާ ދެއްވާފަ. މީގެ ތެރޭގަ މަގު ހެދުމުގެ މަޝްރޫއާ އަދި މި ރަށުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ މި ރަށުގެ މަގު ތަރައްގީ ކުރުމަށްޓަކާ ރައްޔިތުންގެ ވަރަށް ދިގު އިންތިޒާރަކަށް ނިމުމަކަށް އައި ދަތުރުފުޅެއްކަން ވެސް ހަމަ މި ފާހަގަކޮށްލެވޭ. ރައީސްގެ ދަތުރުފުޅުގެ ތެރޭގަ ދެން ކުރިން އޮތީ މި ރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ޖަލްސާ ގެނެސްދޭނަން. އަދި ހަމައެކީގަ އޭގެ ފަހު ރައީސް ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަވަނީ ޝަންގްރިއްލާ ރިސޯޓަށް. އަޅުމެން އެ ކަންކަމާ ގުޅޭ ހަބަރުތައް ވެސް ތިބޭފުޅުންނާ ހަބަރުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުވައްމުލައް ސިޓީ އަދި އައްޑޫއަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ ފުރަތަމަ މަންޒިލް ކަމަށްވާ އައްޑޫ ހުޅުދޫ އަދި މީދޫއަށް ކުރެއްވި ދަތުރުފުޅު. އެމަނިކުފާނު އެ ދެރަށަށް ވަޑައިގެންނެވުމުން ދެރަށުން ވެސް އެމަނިކުފާނަށް މިވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ދެން ކުރިއަށް އޮތީ ދެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ޖަލްސާ ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގައި ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ކަނޑުމައްޗަށް އެރިކަމުގަ ވިޔަސް، މަގުމަތީގަ އުޅޭ އުޅުމުގަ ވެސް، އަޅުމެންގެ އާއިލާ ތެރޭގަ އުޅޭ އުޅުމުގަ ވެސް، އަދި އަޅުމެންގެ ގާތް ރަޙްމަތްތެރިންނާ އުޅޭ އުޅުމުގަ ވެސް ޒިންމާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ.